بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. އެންމެހާ ބެލުންތެރިންނަށް އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ހަނދުމަ ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ގެންނަނީ ކޮންމެ ހޯމަ ދުވަހަކުން ފެށިގެން ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް މިހާރު ހަމަޖެހިފައި ގަޑިއަކީ އެއީ 10 ގަޑި ބަޔަށް 11 ގަޑި ބަޔަށް. ކުރިން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ގެންނަމުން އައީ 11 ޖެހިއިރު ފަށާގެން ގާތްގަނޑަކަށް ހަމަ 50 މިނެޓަށް، 12 ޖަހަންދެން ގާތްގަނޑަކަށް. އެހެންނަމަވެސް މިދުވަސްކޮޅު މެންދުރު ނަމާދުގެ ވަގުތު އަވަސްވެގެން އަންނާތީވެ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ގަޑި 10 ގަޑި ބަޔަށް ބަދަލުކުރީ. މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢެއްގެ ގޮތުގަ ހަމަޖައްސާފަ މިވަނީ ކޯޓުން ބޭރުގަ ކައިވެނި ކުރުން. މި މައުޟޫޢުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ މިއަދު އަޅުގަނޑުމެންގެ ޓީމުގަ ހިމެނޭ މެމްބަރުންގެ ވާހަކަ ދެންނެވުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަނީ މި މައުޟޫޢަކީ ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ސުވާލު އަންނަ މައުޟޫޢެކޭ. އެހެންވެގެން މި މައުޟޫޢު އަޅުގަނޑުމެން މިއަދު އިޚްތިޔާރުކޮށްފަ މިއޮތީ. މިކަހަލަ ކޮންމެ ދުވަހެއްގަވެސް އަޅުގަނޑުމެން މި ގެންނަ މައުޟޫޢަކީ ހަމަ އަބަދުވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ބޭނުންތެރި މައުޟޫޢު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޓީމުގަ މިއަދު އަޅުގަނޑުގެ އިތުރުން މި ހިމެނިވަޑައިގަންނަވަނީ ޝޭޚް އަޙްމަދު މައުސޫމް އަދި އައްޝޭޚް އަޙްމަދު މައުމޫން. ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދުގެ މައުޟޫޢަކީ މީ ވަރަށް ގިނައިން އަޅުގަނޑުމެންގެ ތެރޭގަ ފަހަކަށް އައިސް ދެކެވެމުން އަންނަ ވާހަކައެއް މި މައުޟޫޢުގަ މި ހިމެނޭ ވާހަކަޔަކީ. އެހެންވީމަ މި މައުޟޫޢާގެން ކުރިއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުގެ ހިތަށް އަރަނީ މިކަހަލަ ކަންތައްތައް މި ފެށިގެން މި އަންނަނީ ކީއްވެގެން ބާއޭ؟ މި ކޯޓުން ބޭރުގަ ކައިވެނި ކުރުން މި ކިހިނެއް ވެގެން ބާއޭ؟ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް އަންނަން ޖެހުނީ ކިހިނެއް ވެގެން ބާއޭ؟ ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން މި ކިހިނެއް ކުރާ ކަމެއްތޯ ބަލާލަން. ޝޭޚް އަޙްމަދު މައުމޫން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد صلى الله عليه وسلم وعلى آله وأصحابه أجمعين. އާދެ، ކޯޓުން ބޭރުގަ ކައިވެނި ކުރުމުގެ ވާހަކައެއް ފުރަތަމަ މި ކޯޓުން ބޭރު ކޯޓުތަކަކާ، ކޯޓުގެ ހުރުމުގެ ބޭނުމަކާ، މީގެ ތެރޭގަ އެތެރެއަކާ ބޭރަކާ މި ވާހަކަތަކެއް މީގެ ތެރޭގަ އެބަ މި ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް މީގެ އެބަ އާދެ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހިނގާ މި ބަލަމާ މި މިސާލަކަށް ކޯޓު އެއީ ކޮބާތޯ ކޯޓަކީ. އަޅުގަނޑު ހީވަނީ ދެން މި ވާހަކަ އަޅުގަނޑު ދެއްކުމުގެ ބަދަލުގަ މި ފުރަތަމަ ދެން ޝޭޚް އަޅުގަނޑަށް އިޝާރާތް ކުރެވީމަ އަޅުގަނޑު ހިތަށް އެރީ ދެން ޝޭޚް މައުސޫމް ކަންނޭނގެ މިކަން ފައްޓާނީ. އެހެން ނޫންތޯ؟ ޝޭޚް މައުސޫމް ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އެގޮތަށް ކޯޓުތަކުގެ ވާހަކަ މައުސޫމަކީ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން މި ދެކޭ ދެކުމުގަ ފެމިލީ ކޯޓުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އެހެން ނޫންތޯ؟ އެހެން ވެއްޖިއްޔާ މި ސުވާލު އެންމެ ރަނގަޅަށް މި ސުވާލުގެ ޖަވާބަށް އިންސާފު ކޮށްދެއްވޭނެ ފަރާތެއްގެ ގޮތުގަ އަޅުގަނޑު މި ފެންނަނީ ހަމަ ޝޭޚް މައުސޫމް، އަޙްމަދު މައުސޫމް. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މި ކޯޓުން ބޭރުގަ ކައިވެނި ކުރަނީ ކީއްވެގެންތޯ، ނުވަތަ އެކަން ފެށިގެން މި އައީ ކީއްވެގެންތޯ، މިކަމާ މެދުގަ ތާ އަޅުގަނޑު މިހާރު ވާހަކަ ދެކެވެނީ ދެއްތޯ؟ އެއީ ފުރަތަމަ ސުވާލެއް ގޮތުގަ އޭގެ ކުރިން އަޅުގަނޑު މި ހިތަށް އެރި ކޮބާހޭ ކޯޓަކީ؟ ކޯޓުން ބޭރަކީ، ކޯޓުގެ އެތެރެއަކީ، މީ ކިހިނެއް ކިހިނެއް އައިސް އޮތް ކަމެއް؟ ކޯޓަކީ މިއީ ދިވެހިރާއްޖޭގަ، ޚާއްޞަ ގޮތެއްގަ ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން މި ބަލަނީ. ދިވެހިރާއްޖޭގެ ޤާނޫނުތައް ތަންފީޒު ކުރުމަށްޓަކާ، ޤާނޫނުތައް ތެރެއިން އެކަންކަމެއް ކުރުމަށް ހަވާލު ކުރެވިފައިވާ ފަރާތްތަކުން އެކަން ތަންފީޒު ކުރުމުގެ ގޮތުން ފިޔަވަޅުތައް އެޅުމުގަ ނުވަތަ ޙުކުމްތައް ކުރުމަށް އަދި ފެމިލީ ކޯޓަށް ޚާއްޞަ ކުރެވިފައިވާ މި އިޚްތިޞާޞްތަކުގެ ތެރޭގަ ކައިވެނި ކުރުމާ، ކައިވެނި ކޮށްދިނުމާ، އަދި ވަރިޔާ ކައިވެނި ރަޖިސްޓްރީ ކޮށްދިނުމާ، މިކަންކަން ކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގަ ހެދިފައިވާ ވަކި ތަންތަން މި ކިޔަނީ ކޯޓު. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން މިހާރު ދިވެހިރާއްޖޭގަ މި އެކި އެކި ކޯޓުތައް މި ހުރި ކަމުގަ ވީ ނަމަވެސް، މި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން މި މައުޟޫޢާ ގުޅިގެން މައުޟޫޢުގަ މި އިންނަނީ ކައިވެނި. އެހެން ދިވެހިރާއްޖޭގަ މި އެންމެ ބޮޑަށް ކައިވެންޏާ ބެހޭ ކޯޓަކަށް ވާނީ ފެމިލީ ކޯޓު. ދެން ރަށްރަށުގަ މި ހެދިފައިވާ މެޖިސްޓްރޭޓް ކޯޓުތައް. އެހެންވީމަ އެއީ ކޯޓަކީ. އިނގޭތޯ؟ ދެން އެކަމަކު އަޅުގަނޑުމެން މި ވާހަކަ ފެށިއިރުގަ ކޯޓުން ބޭރުގަ އެ ލަފުޒު އެބައާދޭ. ކޮބާހޭ ކޯޓުން ބޭރުގަ ކައިވެނި ކުރުމަކީ؟ ކޯޓުން ބޭރުގަ ކައިވެނި ކުރުމަކީ އެއީ އާއިލާއާ ބެހޭ ޤާނޫނުގަ، ދިވެހިރާއްޖޭގަ އާއިލާއާ ބެހޭ ޤާނޫނުގަ ކައިވެންޏެއް ކުރަންވީ ގޮތް ބަޔާންކޮށްފަ އޮތްއިރުގަ އެ އުސޫލާ އެއްގޮތް ނޫން ގޮތަކަށް، އެ ގާނޫނުގަ ބުނެފައިވާ ގޮތް ނޫން ގޮތަކަށް ކައިވެނި ކުރާ ކުރުމަށް ކޯޓުން ބޭރުގަ ކުރާ ކައިވެންޏެއް މި ކިޔަނީ. އެހެންވީމަ އާއިލާ ބެހޭ ޤާނޫނުގެ ދެވަނަ މާއްދާގައި ބުނޭ ދިވެހިރާއްޖޭގަ ކައިވެނި ކުރަން ޖެހެނީ ކޯޓަށް ހުށަހަޅައިގެންނޭ. އަދި ކައިވެނި ކުރެވެން ޖެހޭނީ ކޯޓަށް ހުށައަޅައިގެން، ކޯޓުން އެ މީހުންނަށް ފުރިހަމަ ކުރުމަށް އަންގާ ކަންތައްތައް ފުރިހަމަ ކުރުމާ އެކުގަ، އަދި ކައިވެނީގެ ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން ފުރިހަމަވެ، އަދި ކައިވެނީގެ މަޖިލީހަށް ހާޒިރުވާން ޖެހޭ ފަރާތްތަކުން ހާޒިރުވެ، އަދި ކޯޓުން ކަނޑައަޅާ ޚާއްޞަ މައުޒޫނެކޭ. އެހެންވީމަ، އެއީ ދިވެހިރާއްޖޭގަ ކައިވެންޏެއް ޢަޤުދުކޮށްދިނުމަށް ކަނޑައެޅިފަ އޮންނަ އުސޫލަކީ ގާނޫނުގަ. އެހެންވީމަ، އެއާ ޚިލާފަށް ކޯޓަށް ހާޒިރު ނުވެ، އަމިއްލަ ގޮތަކުން ގޭގެ ތެރޭގަ ނޫނީ އެހެންވެސް ތަނެއްގަ އަމިއްލަ އުސޫލެއްގެ ތެރެއިން ކައިވެނި ކުރާ ކުރުމަށް ކޯޓުން ބޭރުގަ ކުރާ ކައިވެންޏެއް މި ކިޔަނީ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އެނގިފަ އޮތް މުސްޠަލަޙެއް ނުވަތަ ޓާމެއް، އަޅުގަނޑުމެން ތެރޭގަ އެނގިފަ އޮތް އެއްޗެއް. ކޯޓުން ބޭރުގަ ކައިވެންޏޭ ބުނީމަ އެނގޭނެ ކޮންމެ މީހަކުވެސް އޭގެ މާނަޔަކީ އެއްކަލަ ރަސްމީ ގޮތުން، ރަސްމީ އުސޫލު ނޫން އެހެން ކަސިޔާރު އުސޫލަކުން ގޮސް ކޮށްލާ ކައިވެންޏެކޭ. އެހެންތާ އޭގެން އެ މާނަ ނެގެނީ. ޝޭޚް އަޙްމަދު، އެހެންވެއްޖިއްޔާ މި ކޮބައިތޯ މި ކައިވެންޏަކީ؟ އިސްލާމް ދީނުގަ މި ކައިވެނި މި ތަޢާރަފް ކުރަނީ ކިހިނެއްތޯ؟ މި ކައިވެންޏެކޭ މި ކިޔަނީ، އަޅުގަނޑު މި ކިޔަނީ، މި ޢަރަބި ބަހުގަ މި ކިޔަނީ ނިކާޙް ނުވަތަ މި ޒަވާޖް މި ކިޔަނީ. އެހެންވީމަ އޭގެ މި ކައިވެނީގެ މާނަޔަކީ އަންހެނަކާ ފިރިހެނަކު އިނގޭތޯ؟ އަންހެނަކާ ފިރިހެނަކު އެ ދެމީހުންގެ މި ދެމެދުގަ ޢަޤުދު ކުރެވޭ، ޢަޤުދު ކުރަންތަ ވެވޭ އެއްބަސްވުމެއް. މި އެޔަށް މި ކިޔަނީ ކައިވެނީގެ ޢަޤުދެކޭ މި ކިޔަނީ. އެހެންވީމަ އެ އެއްބަސްވުމާއެކު އެ ދެމީހުންގެ ދިރިއުޅުން، ދެމީހުން ދިރިއުޅޭ ދަރިފަސްކޮޅެއް ބިނާ ކުރުމާ، އުފާވެރި ޙަޔާތެއް އުޅުމާ، މި ކަންތައްތަކަށް މި ކިޔަނީ ކައިވެންޏެކޭ މި ކިޔަނީ. އެހެންވީމަ ކައިވެންޏެއްގެ ތެރޭގަ ހިމެނޭ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. މާނަޔަކީ، މި ދަރިން ހޯދުމުގަ ދީނުގަ ހުއްދަ ގޮތަކާ ހުއްދަ ނޫން ގޮތްތަކާ އެބަހުރި. މާނަޔަކީ، ޒިނޭކޮށްގެން ދަރިން ހޯދުމަކީ އެއީ ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. ޒިނޭ ކުރުމަކީ ޙަރާމް ކަމެއް. އަދި އެގޮތަށް އަދި ދަރިން ހޯދުމަކީ އަދި އެއަށްވުރެ ގޯހަށްތާ އެދަނީ. ދެން އެހެން ދެންނެވި ކަމުގައި އެ ކުއްޖާގެ ކުށެއް އޮތީކީއެއް ނޫން. ބައެއް ފަހަރަށް އެކަމަކު އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ އާދައެއް ނޫންތޯ؟ މިސާލަކަށް މި ބަފަޔަކަށް ކަށަވަރުނުވާ ކުއްޖަކު ހުރެއްޖެ ދެން އެ ކުއްޖާޔަށް ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމާ، މިކަންތައްތައް ވަރަށް ބޮޑަށް އާދައެއް ނޫންތޯ؟ ހަގީގަތުގަ އެ ކުއްޖާގެ ކުށެއް ނެތް. އެކަން ކުރީ އެ ކުއްޖާގެ މަންމަތާ އެކަން ކުރީ. އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ކުދިންނަށް އެހެން ތިބޭ، ވަރަށް ގިނަ ކުދިންނަށް ނަފްސާނީ ގޮތުން އުނދަގޫވެފަ އެބަ ތިބޭ. ކިތަންމެ ބޮޑެތިވެގެން ދިޔަސް 30 އަހަރު ވެގެން ދާއިރުވެސް އުސްތާޒު އަޅުގަނޑަށް މިހެން މިހެން ދިމާވެ ހުރީ މި ކަހަލަ އުނދަގޫތައް އެބަ ޖެހޭ. މި ކަހަލަ ކަންތައް އެބަހުރި ދިމާވެ. އަދި އެހެންވެ މި ދެން މި އެގޮތަށް މި ކައިވެންޏެއްގެ ބޭނުމަކީ އެފަދަ ހުރިހާ ކަންތައްތަކުން މި މީހުން ސަލާމަތްކޮށްދިނުން، އިންސާނުން ސަލާމަތްކޮށްދީ، ނަސްލު ދެމިގެންދާނެ، މާނަޔަކީ ނަސަބެއް ދެމިގެންދާނެ ގޮތް އޭގަ އޮންނަ ގޮތުގަ، މާނަޔަކީ ޝަރުޢީ މިންގަނޑުތަކެއް ކަނޑައެޅިފަ އެބައޮވޭ. އެހެންވީމަ ޝަރުޢީ މިންގަނޑުތަކެއް ކަނޑައެޅިފައި އެ މިންގަނޑުތަކުގެ ތެރެއިން އެ ނަސްލު ދެމިގެންދާނެ ގޮތް، ނަސަބު ދެމިގެންދާނެ ގޮތް ކަށަވަރު ކުރުމަށްޓަކާ ވެވޭ ޢަޤުދަކަށް މި ކިޔަނީ ކައިވެންޏެކޭ މި ކިޔަނީ. އެހެންވީމަ އެއާއެކު ދެން އެއާ ގުޅިފަ ހުންނަ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މިސާލަކަށް ތި ވިދާޅުވީ މި ޝަރްޢީ ގޮތުން، ޝަރްޢީ އިޞްޠިލާޙެއްގެ ގޮތުން ކައިވެންޏަކީ. އެއީ ގޮތުގަ ކައިވެނީގެ ހިމެނޭ މާނަތަކެއް އެބައޮތްތޯ؟ ޢަރަބި ބަހުން ނިކާޙް މި ލަފްޒުގަ ނުވަތަ އައްޒަވާޖު އެކަހަލަ މާނަ، އޭގެ އިތުރު މާނަތަކެއް އެބަހުރިތޯ؟ އޭގެ މާނައަކީ ގުޅުވާލުން، ގުޅާލުން ނުވަތަ ގޮށްޖެހުން. ގޮށްޖެހުން ނުވަތަ ގުޅުވާލުން އެ މާނައިގަސް ބޭނުންކޮށް. އެހެންވީމަ އަސްލުގަ މިވާގޮތަކީ އަންހެނަކާ ފިރިހެނަކު ދެމީހުން މި ގުޅުވާލަނީތާ. އެހެންވީމަ ގުޅުވާލެވޭ އިރުގަ އެ ގުޅޭ ގުޅުމަކީ އެއީ މިއަދު ގުޅިފަ މާދަމާ ގުޅުން ކަނޑާލަން އެގޮތަށް ގުޅޭ ގުޅުމެއްކަމުގަ ވެގެނެއް ނުވާނެ. މާނައަކީ އެ ގުޅޭ ގުޅުމަކީ އެއީ އެމީހުންގެ ޙަޔާތް އެއްކޮށް އެގޮތުގަ ވޭތު ކުރުމަށް، އެ ގުޅުންމަތީގަ ދެމިތިބުމަށް. އެހެންވެއްޖިއްޔާ އެ ގުޅުމަކީ އެއީ ދެމީހުންގެ ޙަޔާތް ވޭތު ކުރުމަށްޓަކާ ވާ ޢަޤުދެއްގެ ގޮތުގަ ތި ސިފަކުރެއްވީމަ، އޭގެން ވިސްނެނީ މި ޢަޤުދު ވާންޖެހޭނެ ވަރަށް ވަރުގަދަ ޢަޤުދަކަށް. އެހެންނޫން؟ އެހެން އޭގެ އަސްލު ޢަޤުދުގެ، ކައިވެނީގެ ޢަޤުދުގެ މުޤައްދަސްކަން، މާތްކަން އަސްލުގަ ޝަރުޢުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފައެވެ. އޭގެ ތެރެއިން މި އެންމެ ފާހަގަކުރެވޭ ކަމަކީ، އެގޮތަށް ކުރެވޭ ކައިވެންޏެއް ކަމުގަ ވާނަމަ، އެ އެބަ ޖެހޭތާ އިޢުލާން ކުރެވެން ވެސް. މާނައަކީ އޭގަ ޝަރުޢީ ގޮތުން އެބަހުރޭ ކައިވެނީގެ ރުކުންތަކެއް އެބަހުރޭ. މާނައަކީ ކައިވެނި ކުރާ އަންހެނަކާ، ފިރިހެނެއްގެ ވާހަކަޔަކާ، ވަލީ ދޭނެ މީހެއްގެ ވާހަކަޔަކާ، އަދި މި ކައިވެނީގެ ޢަޤުދު ހެކިވާނެ ބައެއްގެ ވާހަކަޔަކާ، އަދި އެ ކައިވެނީގެ ބަސް ނުވަތަ އީޖާބަ ޤަބޫލު ޢާންމު ގޮތެއްގަ ބޭނުން ކުރަނީ. އެހެންވީމަ ކައިވެނީގެ ބަސް މާނައަކީ، ފިރިމީހާ ގާތުގަ މި މައުޒޫން މި ބުނަނީ އަނބި ގަބޫލު ކޮށްފިންތޯ ސުވާލު ކުރީމާ، ފިރިމީހާ ބުނަން މި ޖެހެނީ އަނބި ގަބޫލު ކޮށްފީމޭ. ދެން އޭގެ އެބަ ތަފާތުވޭ، ހުޅަނގުގަ ނުވަތަ މި ޣައިރު މުސްލިމުން ޢަމަލު ކުރާ ގޮތާ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ ޢަމަލު ކުރާ ގޮތާ. އިސްލާމް ދީނުގަ އޮންނަ އުސޫލުގަ ވެއްޖިއްޔާ މި އޮންނަ ކައިވެނި ޢަޤުދު ކުރުމާއެކު ހިސާބުން މިދަނީ ފިރިމީހާގެ ފުރިހަމަ ބެލުމުގެ ދަށަށް ފިރިމީހާގެ ޒިންމާގެ ގޮތުގަ އެ އަނބިމީހާ އެ ދަނީ. އެހެންވިޔަސް އޭގެ މާނައަކީ ކޮންމެ ފިރިމީހާގެ އަޅަކަށް ވަނީކީއެއް ނޫން. އިނގޭތޯ؟ މި ބައެއްފަހަރަށް ހަމަ މުޖްތަމަޢު ތެރެއިން ބައެއްފަހަރަށް އިވޭ އަޑެއްކަށް ވީމަ އަޅުގަނޑު ހިތަށް އެރި ހަމަ މި މައުޟޫޢަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާއިރުގަ ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ހަމަ ގެންނާނީ އިނގޭތޯ؟ ޝޭޚް ޙަސަން، މި އެއްޗެއް އިތުރުކޮށްލާނީ އިނގޭތޯ؟ މި ކައިވެންޏާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގަ އައިސްފަ އެއް ބަސްފުޅުގަ މި އޮންނަނީ ميثاقا غليظا. މި ވަރަށް ވަރުގަދަ އެއްބަސްވުމެކޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި އަޅުގަނޑުމެން އާދައިގެ މަތީން މީހަކާ މެދުގަ މިވާ އެއްބަސްވުމެއް ނޫން. އެއަށްވުރެ މާ މަތިވެރި، މާ ފުރިހަމަ، މާ ވަރުގަދަ އެއްބަސްވުމެއް. އަނެއްކާ މި ކައިވެނީގެ ގުޅުމަކީ މިއީ ފިޠުރީ ކަމެއް އިނގޭތޯ؟ ހަމަ ކީރިތި ޤުރުއާނުގަ ސޫރަތު ރަޢުދުގަ ﷲ ވަޙީ ކުރައްވާފައި ބަސްފުޅުގަ މި މަފްހޫމުގަ މި އޮންނަނީ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނުގެ ކުރިން، އެހެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިސްބަތް ކުރައްވާ، އަދި މި ވަޙީ ކުރައްވާ ބަސްފުޅު މިއޮތީ، ކަލޭގެފާނުގެ ކުރިން ތިމަން ﷲ ރަސޫލު ބޭކަލުން ފޮނުއްވީމޭ. އަދި އެމީހުންނަށް އެބޭކަލުންނަށްޓަކާ ތިމަން ﷲ އަނބީންނާ ދަރީން ލެއްވީމޭ. އެހެންވީމަ، މީ ނަބީ ބޭކަލުންގެ ފިޠުރަތް. މީ އިންސާނީ ފިޠުރީ ކަމެއް. އަނެއްކާ މީ އިންސާނީ ނަސްލު، އިންސާނީ ދަރިފަސްކޮޅު، އަދި އެމީހުންގެ މުޅި މުޖްތަމަޢު، އެމީހުންގެ މުޅި ދިރިއުޅުން ބިނާކުރުމަށްޓަކާ އެޅޭ ފުރަތަމަ ބިންގާ. އެހެންވީމަ، މި ބިންގާއަކީ މިއީ އެޔަށް ކަސިޔާރުކަމެއް އަތުވެދާނެ ކަހަލަ ބިންގާއަކަށް ވެގެން ނުވާނެ. ފުރިހަމަ ގޮތުގަ ހުރި ބިންގާއަކަށް ވާންޖެހޭ. އަނެއްކާ އެ ބިންގާ އެޅިގެން އެ ބިނާ ކުރެވެމުން އަންނައިރުގަ، އެ ބިނާޔަށް ލޮޅުމެއް އަރާ ފަހަލަ ކަންތައްތަކެއް ވެސް މީ ތެރޭ ވެގެން ނުވާނެ. ވެގެން ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޝަރުޢުގަ މި ކައިވެނީގެ މާނަ އައިސް މިއޮތީ އެއީ ވަރަށް ފުޅާ މާނައެއް. މީ ހަމައެކަނި ކައިވެނީގެ ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭ ފަސް ކަމެއް، ނޫނީ އާންމު ގޮތެއްގަ ފަސް ކަމެއް ހަމައެކަނި ފުރިހަމަ ކޮށްލީމަ، ކައިވެނި ފުރިހަމަވި ކަމަކު އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ ހަގީގަތު. އެ ފަސް ކަންތައް ފުރިހަމަކުރުމާއެކުގަ، އެ ރުކުންތައް ފުރިހަމަވުމަށްޓަކާ ބޭނުންވާ ޝަރުޠުތައް ވެސް ފުރިހަމަވާންޖެހޭ. އެހެން އެ ޝަރުޠުތަކާ އެ ހުރިހާ އެއްޗެއް އެކުވެގެން ހަގީގަތުގަ ޝަރުޢީ އިސްތިލާހުގަ އަޅުގަނޑުމެން ކައިވެނި ކިޔަންޖެހޭ. އިނގޭތޯ؟ އެހެން ނޫން ކަމަށް ވާނަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ކައިވެނީގެ ތެރެއިން އުފެދޭ ފިތުނަތައް، ކައިވެނީގެ ތެރެއިން އުފެދޭ ފަސާދަތައް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ތި ވިދާޅުވި ގޮތަށް ނަސަބު ނޭނގޭ ގޮތަށް، އަޅުގަނޑުމެންގެ ކައިވެނީގެ މަޤްޞަދު ނޭނގޭ ގޮތަށް، ކައިވެނީގެ މަޤްޞަދު ތެރޭގަ ހެޔޮލަފާ އަނބިން ފިރިން އިޚްތިޔާރުކޮށް، ކައިވެނިކޮށް، ދަރީން ހޯދާ، ދަރީން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުން ކައިވެނީގެ މަޤްޞަދުގަ މިއޮތީ. ދުނިޔެ ރަނގަޅު ގޮތުގަ އާރާސްތު ކުރުން ކައިވެނީގެ މަޤްޞަދަކަށް މިއޮތީ. އެހެންވީމަ، އަޅުގަނޑުމެން ހަމައެކަނި މި ދެންނެވި އުސޫލުން ކައިވެންޏަކީ ދެމީހެއްގެ ދެމެދުގަ ވެލާ އެއްބަސްވުމެކޭ، އެހެންވީމަ ގޭގަ ތެރޭގަ ނޫނިޔާމު މި ކޮންމެސް އެހެން ގޮތަކަށް މިކަން ވެގެން ކޮށްލީމަ މި ފުދުނީއޭ. މިގޮތަށް ވިސްނާފިކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންގެ ކައިވެނީގެ އަސްލު މަޤްޞަދު ފުރިހަމައެއް ނުވާނެ. އިންސާނުންގެ ފިޠުރަތުގަ މިލައްވާފައި މިކަން ކައިވެނި އަޅުގަނޑުމެންނަށް އެހާ އަހައްމިޔަތު ކަމެއް ކަމުގަ ނުބެލި ހިނގާދާނެ. އެހެންވީމަ، ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކައިވެނި އަޅުގަނޑުމެން މާނަ ކުރަން ޖެހޭ. ޔާން ތި ވިދާޅުވި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް މި ދޭހަވީ، އިންސާނާގެ ފިޠުރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ އެބަވޭ އަނެއް ޖިންސަށް ބޭނުންވުމުގެ ބާރު. އެހެން ލައްވާފަ ވުމުގެ ސަބަބުން އަބަދުވެސް އެއްޖިންސުގެ މީހަކު އަނެއް ޖިންސަށް ބޭނުން ވާނެޔޭ. އެކަންތައް ހަމަޖެހޭ އުސޫލަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަ މި ކައިވެނި ލައްވާފަ މިވަނީ. ޒަވާޖު ނުވަތަ ނިކާޙު މި ކޮންމެ ބަހެއް އަޅުގަނޑުމެން ކީ ކަމުގަ ވިޔަސް. އެހެންވެއްޖިއްޔާ އެކަންތައްތައް ފުރިހަމަ ނުވާ ކަމުގަ ވަންޏާ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ނަފްސާނީ ގޮތުން އުނދަގޫތަކެއް ވުމަކީ އެކަށީގެންވާ ކަމެއްތަ؟ ދެންމެ އެކަމަކު ތި ވިދާޅުވި ބަސްފުޅުގަ އަޅުގަނޑު ހަމަ ހިތަށް އެރި ވާހަކަ އިނގޭތޯ؟ ދެންމެ ތި ވިދާޅުވި ބަސްފުޅުގަ ވިދާޅުވެއްޖެ، ކައިވެންޏަށް ތައްޔާރުވާއިރުގަ ހެޔޮލަފާ މީހަކު އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އެއީ އަންހެނަކު ވިޔަސް ފިރިހެނަކު ވިޔަސް. އެ ކީއްވެގެންތޯ އެ ހެޔޮލަފާ މީހެކޭ އެހެން އަންނަން ޖެހެނީ ކީއްވެތޯ؟ ހެޔޮލަފާ މީހަކު އިޚްތިޔާރު ކުރަން ޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، ކުރިން މި ދެންނެވިހެން މިއީ އިންސާނެއްގެ ދިރިއުޅުމުގެ ބިންގާ. އެހެންވީމަ ބިންގާއަކަށް ބޭނުންވާނީ އެމީހެއްގެ ޙަޔާތް ބިނާކޮށްދެނިވި މީހަކު. ބިނާކޮށްދޭނެ މީހަކު. އެދި އަންހެނެއްކަމުގަ ވީނަމަވެސް، ފިރިހެނެއްކަމުގަ ވީނަމަވެސް. މިސާލަކަށް ފިރިހެނެއްގެ ޙަޔާތުގަ ދެންމެ މި ޝޭޚް ޙަސަން ތި ފާހަގަކުރެއްވި ފަދައިން އެއީ ދެމީހެއްގެ ނަފްސު، ފިރިހެނަކު އަންހެނަކަށް ބޭނުންވާ، އަންހެނަކު ފިރިހެނަކަށް ބޭނުންވާ. އޭގެ ތެރޭގަ މި ޖިސްމާނީ ގޮތުން ވެސް އަދި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމީހެއްގެ ދެމެދުގަ ލައްވާފަ ގުޅުމުގެ ތެރެއިން އެ އުފާ ޙާޞިލު ކުރުން ވެސް، އަދި މި މާއްދީ ގޮތުން ވެސް، މާލީ ގޮތުން ވެސް މި މަންފާ ޙާޞިލު ކުރުން މިކަމުގަ މިއޮތީ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ސަޕޯޓު ދޭނެ، މި ހުރިހާ ކަމަކަށް ބާރު ދޭނެ، އެހީތެރިވާނެ މީހަކު ހޯދުން އެއީ މި މުހިއްމު ކަމަކީ. އެހެންވީމަ، މި އިޚްތިޔާރު ކުރެވޭ އަންހެނާ ނުވަތަ އިޚްތިޔާރު ކުރެވޭ ފިރިހެނާ ކައިވެންޏަކަށް ދެފަރާތު. އެ ދެމީހުންގެ ދެމެދުގަ މިދަންނަވާ ކަހަލަ ތި ވިދާޅުވި ގޮތަށް ހަރުދަނާ ކަމެއް ނެތި. އިނގޭތޯ؟ އެ ދެމީހުންނަކީ މި އެ ދެމީހުން އެކަކު އަނެކަކަށް އޯގާތެރިކަމެއް ނުދެވޭނެ ކަހަލަ ބައެއް ކަމަށް ވަނީނަމަ، އެހެންވީމަ އެއްކަލަ ޞާލިޙު މީހެއްގެ ގޮތުގަ ނުވާ ކަމުގަ ވަނީނަމަ، އެއްކަލަ ބިންގާ ފުނޑުފުނޑުވެގެން ހިނގާދާނެ. އެހެންވީމަ އެ ކައިވެނީގެ މަޤްޞަދުގެ ތެރޭގަ ހިމެނޭ ދަރީން ހޯދުމާ، ދަރީން ތަރުބިޔަތު ކުރުމާ، މިކަންކަން ވެސް އަޅުގަނޑުމެން އަތުން ބީވެގެން ހިނގާދާނެ. އަދި ކޮބާ އެމީހާ ކައިވެނިން ކުރިން އަޅުގަނޑުމެން ފާހަގަކުރި ފަދައިން ކައިވެނިން އެމީހާ ހާސިލު ކުރަން ބޭނުންވާ ލައްޒަތާ، އަރާމާ، އުފާ މިކަންކަމުން ވެސް އެމީހާ މަޙްރޫމްވެގެން ހިނގާދާނެ. އެހެން ކައިވެނީގަ އެއީ އޭނާ ބޮޑު ވޭނަކަށް ވެގެން ހިނގާދާނެ. އެހެންވީމާ އަޅުގަނޑު ހިތަށް އަނެއްކާ އެހެން ސުވާލެއް އަރާފި. އެ ސުވާލަކީ އެއީ އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ދިވެހިރާއްޖޭގަ އަދި ދިވެހިރާއްޖޭން ބޭރު ޤައުމުތަކުގަސް ކައިވެނި ކުރުމުގެ ކުރިން އެބަވޭ އެއްބަސްވުމެއް. އެޔަށް ބައެއްފަހަރަށް އަޅުގަނޑުމެން އިސްލާމީ ޝަރުޢުގަ އެބަ ކިޔަމު ޚިޠުބާ. ޚިޠުބާގެ އެހެން ވެއްޖިއްޔާ މަޤްޞަދަކަށް ވެސް ވާނީ އެ ގުޅުމަކީ ހަރުދަނާ ގުޅުމަކަށް ހެދުންތޯ؟ އަޅުގަނޑަށް ހީވަނީ އެހެން ކަމަށް ވާނެ. ޚިޠުބާގަ މި އެންމެ މުހިއްމު އެއްކަމަކަށް ވާން ވާނީ އެކަމެއް ނޫންތޯ؟ އެއީ ކަމަކަށް އަޅުގަނޑުމެން ޕްރޮޕޯސް މި ކުރަނީ. އެކަކު އަނެކަކަށް އެނގިދެނިވެ. އެނގިދެނިވެ، ފެނިދެނިވެ. ކީކޭތޯ ޝޭޚް މައުމޫން ވިދާޅުވީ؟ ޚިޠުބާގެ ހަގީގަތުގަ ބޭނުމަކަށް މިއޮތީ އަޅުގަނޑުމެން މި ކިޔަނީތާ، ކައިވެނި އަގުދު ކުރުމުގެ ކުރިން ނުވަތަ ކައިވެނި ކުރުމުގެ ކުރިން އެ ދެމީހުންގެ ދެމެދުގަ ދަނެގަތުމާ އަދި އާއިލާގެ، ދެފަރާތުގެ އާއިލާގެ ގުޅުންތަކާ އަދި ކައިވެނީގެ މި އިންތިޒާމްތަކާ، ކައިވެންޏަށް ފަހުގަ، ކައިވެނި ކުރުމަށް ފަހުގަ ދިރިއުޅުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތްތަކާ މި ހުރިހާ ކަންތައްތަކާ ބެހޭގޮތުން ދެފަރާތުގެ އާއިލާގެ މެދުގަ ވާހަކަ ދައްކާލާ އަދި އެ ދެފަރާތް ރަނގަޅަށް ދަނެގަތުން، މާނަޔަކީ ކައިވެނި ކުރަން އުޅޭ އަންހެން ކުއްޖާޔާ ފިރިހެން ކުއްޖާޔާ ނުވަތަ އަންހެނާޔާ ފިރިހެނާ މި އެ ދެމީހުންގެ މިޒާޖާ އުޅުންތައް ރަނގަޅަށް ދަނެގަތުން، ދަސްކުރުން، ރަނގަޅަށް ދަސްކުރުން. ދެން މީގަ ޝަރުޢީ އިމެއް އޮންނާނެ އިނގޭތޯ؟ ޝަރުޢީ އިމެއް އޮންނާނެ. މި ޚިޠުބާގެ މާނަޔަކީ ކޮންމެހެން ހުޅަނގުން މި ދެކޭ ގޮތަށް ލިވް ޓުގެދަ އެއެއް ނޫނޭ. އެ މާނަޔަކީ އެއްތަނެއްގަ އުޅުން، އެއް އެނދެއްގަ ނިދާ، އެއްކޮޓަރިއެއްގަ އުޅުން، އެގޮތަކަށެއް ނޫނޭ، ގައިގޯޅިކޮށް އުޅުމެއް ނޫނޭ އޭގެ މާނަޔަކީ. މި ސުވާލު އަޅުގަނޑު މި ދެންނެވި ސަބަބެއް އޮވެގެން އިނގޭތޯ؟ އެ އަޅުގަނޑުމެންނަށް މި ސޯޝަލް މީޑިއާގެ ތެރޭގަ މިހާރު އަލަށް ތައާރަފްވެގެން އަންނަ ކަމެއް ނޫނީ، އަލަށް ތައާރަފް ނުވި ކަމުގަވެސް އެ ފޮޓޯތައް އަލަށް ތައާރަފްވެގެން މި އަންނަނީ. ކުރީގަ އަޅުގަނޑުމެން އެހެން އެވަރަކަށް ފޮޓޯ ނަގާ އެކި އެކި މީޑިއާތަކުގަ ފަތުރާ ހަދާ ކަމެއް ނޫން. އެހެންނަމަވެސް މި ފަހަކަށް އައިސް މި ރަން ކިޔުމުގެ ކަންތައް އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވޭ ގޮތުގަ އެއީ ޚިޠުބާގެ ތެރެއިން، ރާއްޖޭގަ ކުރާ ގޮތުން ވެއްޖެއްޔާ އެ ޚިޠުބާގެ ހަފްލާގެ ގޮތުގަ އެ ބާއްވަނީ. ރަން ކިޔުމުގެ ހަފްލާ އެބަ ބާއްވާ އިނގޭތޯ؟ އެ ރާއްޖޭގަ ކައިވެނި ކުރާއިރު އާންމުކޮށް އެހާ ގިނަ ހަފްލާތަކެއް ނުބާއްވާނެ. ބައެއް ޤައުމުތަކުގަ ޚިޠުބާ ހަފްލާޔާ އަދި ކައިވެނި ކުރާ ހަފްލާޔާ އަދި އޭގެ ފަހުން ފުރަތަމަ ރޭ ކުރާ ހަފްލާޔާ މި ހަފްލާތަކެއް އޮވޭތަ؟ މީ އަލަށް ތައާރަފްވެގެން އުޅޭ އެއްޗެއް. މީ ހަމަ ޚިޠުބާގެ ތެރޭގަ ހިމެނިދާނެތޯއޭ އަޅުގަނޑުގެ ސުވާލަކީ. ހަގީގަތުގަ އިނގޭތޯ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ ކަމެއް މީ. ކައިވެނީގެ އަގުދެއް ކުރެވޭއިރުގަ ދެން ޚިޠުބާގެ މަރުޙަލާގެ ތެރޭގަ ވެސް މި ދެއްކުންތެރިކަން އިނގޭތޯ އެ ވަރަށް ނުރައްކާ ކަމެއް އިނގޭތޯ. އޭގެ ސަބަބުން ކުރިމަތިވެދާ ބައިވަރު އިތުރު ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް ހުރިހާ އެންމެންގެ ހިތަކީ ސާފު ހިތެއް ނޫން. އެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ މި އެ ހިތްތަކުގެ ކިލަނބުކަން ހުންނާނެކަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އެހެންވީމަ އެގޮތަށް ވިސްނާއިރުގަ މިސާލަކަށް މި ކޮންމެހެން ތިމަންނަ، މިސާލަކަށް އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖެއް އެމީހުން ކައިވެނީގެ އަގުދުގަ މި ރަން ކީއިރުގަ މިސާލަކަށް އަންހެން ކުއްޖާ ރަން ކީއިރުގަ ކީ އަދަދު މިސާލަކަށް އިނގޭތޯ. ދެން އޭތި އެބަ ބޭނުންވޭ ހަމަ މުޅި ދުނިޔެއިން ހާމަކުރަން ތިމަންނަ މިވެނި ފިރިހެނަކާ އިންނަން ވެގެން ތިމަންނަ ރަން ކީ މިވެނި އަދަދެކޭ. ދެން އެ މުޅި ދުނިޔެއިން އިޝްތިހާރު ކުރަން އެބަޖެހޭ. އަސްލަކީ ކޮންމެހެން އެއީކީ އެގޮތަށް ކުރަން ޖެހޭ ކަމެއް ނޫން. އެކަން އެގޮތަށް އަދި ވަކި ރީތި އަދަދެއް އޮންނާކަށް ވެސް ނުޖެހޭ. އެވެސް ލާޒިމެއް ނޫން. އަގެއް ހުރި ކޮންމެސް އެއްޗެއް. ކޮންމެސް އެއްޗެއް އަގެއް ހުރި އެއްޗެއް ކަމުގަ ވުން އެއީ އޭގެ ލާޒިމް ކަމަކީ. ދެން އަޅުގަނޑަށް ފެނިފަ ހުރި ތަނުގަ މިގޮތަށް މި ރަންކިޔުމުގެ ހަފްލާ އެމީހުން ބާއްވާފަ، މީހުންގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކަށް ވަނީ ދެފަރާތުގެ އާއިލާ ބައްދަލުވުން، އެއްބަޔަކު އަނެއްބަޔަކަށް އެނގިދިނުން. އެހެންވެއްޖެ އެއީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ބެލެވިދާނެތޯ؟ އެހެން ނޫން. ކުރިން އަޅުގަނޑު ދެންނެވިތާ މިހާރު މި ޚިޠުބާގެ ތެރެއިން މި ހާސިލް ކުރާ އެއްކަމެކޭ، އޭގެ ތެރެއިން އެއްކަމެކޭ މި އަސްލުގެ ދެފަރާތުގެ އާއިލާ ރަނގަޅަށް ދަނެގަތުން. ހަމައެކަނި އެ ދެމީހުން އެނގިދިނުމުގެ އިތުރަށް ދެފަރާތުގެ އާއިލާސް މި އެނގިދެނިވަނީ. އެއީތާ މިސާލަކަށް ކައިވެނި ހަފްލާއެއް ބާއްވާއިރުގަ މި ހަފްލާއަށް މިސާލަކަށް ދައުވަތު ދޭނެ މީހުން ކަނޑައެޅުމާ، އަދި މި ދެފަރާތުގެ އާއިލާގެ ތެރޭގަސް ތިބޭނެ ދޯ ހަމަ މި އާންމު ގޮތެއްގަ މިހެން އެއްތަންވެ ބައްދަލު ނުވެވޭ މީހުން ވެސް ތިބޭނެ. ހަގީގަތުގަ ޒަވާޖީ ގުޅުމަކީ ނުވަތަ ކައިވެނީގެ ގުޅުމަކީ އެ ވަރަށް މާތް ގުޅުމެއް ކުރިން ޝޭޚް މައުސޫމް ވެސް ފާހަގަކުރެއްވި ފަދައިން. އެހެންވީމަ އެ ގުޅުމަކަށް ދާއިރުގަ މީ ވަރަށް އާއިލާއަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެހެންވެ އުފަލުގެ ހުރިހާ އެންމެން ބައިވެރިވުމާ އަދި އޭގެ ތެރޭގަ ދެން އިތުރަށް ބައިވެރި ކުރަން ސުންނަތުން ބާރު އަޅާ ފަރާތްތަކެއް އެބަ ތިބިތާ. މިސާލަކަށް ވަލީމާގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ ކައިވެނި ޙަފްލާގަ އޭގަ ބައިވެރި ކުރަން މި އައުލާކަން ބޮޑުވެގެން، އިތުރުކަން ބޮޑުވެގެން، ޙައްޤުކަން ބޮޑުވެގެން ވާ މީހުންގެ ވާހަކަ. މާނައަކީ އާއިލާގެ މީހުންގެ އިތުރުން ރަށުގަ، ރަށެއްގަ ވެއްޖިއްޔާ އެ ރަށުގަ ތިބި އަސްލު ނިކަމެތިންނަށް ހަގީގަތުގަ އޭގެ ލިއްބައި ދެވެން ޖެހޭނެ. ދެން އާއްމު ގޮތެއްގަ މި ދަނީ އެކަމަކު އެގޮތަކަށް ނޫން ގިނަ ފަހަރަށް މި ދަނީ. ބައެއް ފަހަރު ދެން މި ދެންނެވި ކަމަށް އަތޮޅު ތެރޭގެ ރަށްތަކުގަ ހަމަ މި މުޅި ރަށަށް ދައުވަތު ދީގެން ކުރިއަށް ގެންދާކަން ހަމަ ވަރަށް ހަމަ އުފާވެރި ކަމެއް އިނގޭތޯ. އެހެންނަމަވެސް އަނެއްބައި ހިސާބުތަކުގަ ހަމައެކަނި ވަކި ފަންތިއެއްގެ ބަޔަކަށް އެކަނި ދައުވަތު ދީގެން ގެނެސް އެކަން ނިންމާލާތަން ވެސް އެބަ އާދެ. ދެން އޭގަ އެކި ފަންތީގެ މީހުންގެ އާމްދަނީ ލިބުމާ މިކަހަލަ ކަންތައްތައް ވެސް ހުންނާނެތާ. އެހެން ނޫންތޯ ވާނީ. އެހެން ބައެއް މީހުންގެ އެ ޙަފްލާ ވަރަށް ބޮޑުކޮށް ބާއްވާނެ އެ މީހުންގެ ފޯރުންތެރިކަން ހުރި ވަރަކުން. އަނެއްބައިގެ ޙަފްލާ، އެހެންވީމަތާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފަވާ ބަސްފުޅެއް އަޅުގަނޑު ހަނދާނަށް އަންނަ ގޮތުން ވެއްޖިއްޔާ އެއީ، التمس خاتما ولو من حديد. އޭގެ މާނަޔަކީ އަޅުގަނޑަށް ހިތަށް އަރާ ގޮތުގަ އެއީ ޚިޠުބާގެ ގޮތުގަ ނުވަތަ ކައިވެނީގެ ގޮތުގަ ނަމަވެސް އަންހެން ކުއްޖާޔަށް ދަގަނޑުން ވާ ގޮއްޓިއެއް ނަމަވެސް ފޯރުކޮށްލަދޭށޭ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފަހަކަށް އައިސް މި އުފެދުނު މި ޙަފްލާތައް ބޭއްވުމުގެ ތެރޭގަ މި ޚިޠުބާގެ ޙަފްލާ ދެންމެ މި ދެންނެވިފިން އެއީ ކައިވެނީގެ ޙަފްލާގެ ކުރިން މި އެންގޭޖް ޙަފްލާގެ ގޮތުގަތާ މި އަންނަނީ ރަން ކިޔުމަށް ކީ ކަމުގަ ވިޔަސް. ދެން މި ޙަފްލާ ބޭއްވުމުގެ މަޤްޞަދަކީ ކޮބައިތޯއޭ؟ ތި ވިދާޅުވި އަނެއް މި ޚިޠުބާ ޙަފްލާ. ޚިޠުބާ ޙަފްލާ އަދި އޭގެ ފަހުން އެބަ އާދެ ކައިވެނި ޙަފްލާއެއް ވެސް. މި ދެ ޙަފްލާ އެބަ އާދެ. އޭގަ އަސްލު އަޅުގަނޑުމެން މި އެއްވެސް ކަމެއްގަ މި އިސްރާފުގެ ދަރަޖައަށް ގޮސްގެނެއް ނުވާނެ. އިނގޭތޯ މިސާލަކަށް އެހެން ކުޑަކުޑަ ޙަފްލާއެއް ކުޑަކުޑަ މި މުނާސަބަތެއް އެތަނުގަ އެހެން ފާހަގަކޮށްލުމަކީ އެއީކީ އަނެއް އޭގެ ޒާތުގަ އަނެއް މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ބައެއް ފަހަރަށް ތި ވިދާޅުވިހެން އެބަ ފެނޭ މިސާލަކަށް ރަން ކިޔާ ޙަފްލާޔަށް ވަކި ޚާއްޞަ ހެދުންތަކެއް އެންމެން މުޅި އާއިލާގެ އެންމެން ވަކި ޚާއްޞަ އެއްކުލައެއްގެ ހެދުންތަކެއް ފަހާ ދެން ހަމަ މި ހަމަ އަނެއްހެން ދަންނަވާ ކަމުގަ ނަމަ ކައިވެނި ޙަފްލާއެއްގަ ހިނގާނެ ހުރިހާ ހަރަކާތްތަކެއް އޭގެ ތެރޭގަ ހަމަ ކެއުން ބުއިމުގެ ކަންތައް ހަމަ އެ ދަރަޖައަށް ގޮސްގެން އަނެއްކާ ހަމަ އެއާ ވިއްދާފަ ދުވަސްކޮޅަކުން އަނެއްކާ އެބަ ބާއްވާ ހަމަ ކައިވެނި ޙަފްލާ ރަސްމީ ސިފައެއްގަ. އެއަށް އަޅުގަނޑު މި ކިޔަނީ ވަލީމާއޭ. އެ ވަލީމާ. އެހެންނަމަވެސް އަސްލު ކުރިން އެދިޔަ އެއީ އަސްލު އިސްރާފަށް ދަތުރުކުރާ، އިސްރާފާ ދިމާއަށް އެބަ ދޭ އޭގަ. މާނަ ކަމަށް މިހާރު އެއް ކަމަކާ ގުޅޭ ގޮތުން ދެ ޙަފްލާ މި ބާއްވަނީ. އެހެން އެގޮތަށް ބޭއްވުން އެއީކީ އަސްލު ކޮންމެހެން ޝަރުޢުގަ އޮންނަ މިންގަނޑެއް ނޫން. ޝަރުޢުގަ މި އޮންނަ ހަގީގަތުގަ އެ އޮންނަނީ ހަމައެކަނި އަންހެން ކުއްޖާއާއި ފިރިހެން ކުއްޖާއާއި ދެ މީހުންގެ އެ ގުޅުމަށްޓަކާ އެ ވާންޖެހޭ ޚިޠުބާ. އެ ޚިޠުބާގަ ދެން ވަލީވެރިޔާ ތާ ހުންނާނީ. އަންހެން ކުއްޖާގެ ވަލީވެރިޔާ ތަނަށް އަންނާނެތާ ކޮންމެތެސް. ހެކިވެރިންގެ ވާހަކަ ތަނަށް އަންނާނެތާ. ދެން މި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި ޝަރުޢީ ނިޒާމް އޮންނަ ގޮތުން ވެއްޖެ ހަމަ ގައިމުވެސް ފެމިލީ ކޯޓް މައުޒޫނެއް އެހެންނޫންތޯ؟ ކޯޓު ހުއްދަ ލިބިފަ މައުޒޫނެއް ހުންނަވާނެތާ؟ އެހެންވެއްޖެ މި ވަލީމާޔާ ކައިވެނި ޙަފްލާޔާ ރަޖިސްޓްރީ ކުރުމާ އެއްވެސް ޒާތެއްގެ ގުޅުމެއް އަޅުގަނޑުމެންނަށް އެހެން ގުޅޭ ކަހަލަ އިޝާރާތެއް އަޅުގަނޑުމެންނަށް ލިބިދާނެތޯ ޝޭޚް މައުސޫމް؟ މިހާރު މި ވަލީމާ. ވަލީމާއަކީ މި ކައިވެނި ކުރުމުން އެކަން މީސްތަކުންނަށް އިޢުލާނު ކުރުމަށްޓަކާ ނޫނިޔާ މީހުންގެ އުފަލުގަ ބައިވެރިވުމަށްޓަކާ ޝަރުޢުގަ އޮތް ކަމެއް. މިކަމަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވާ ކަމެއް. ބުޚާރީ މުސްލިމުގަ ވާ ފަދައިން މި ޙަދީޘް ކުރައްވަނީ، أولم ولو بشاة. ތިޔަބައިމީހުން ބަކަރިއެއް ކަތިލައިގެން ނަމަވެސް، ބަކަރިއެއްގެ މިންވަރުން ވެސް ތިޔަބައިމީހުންގެ ކައިވެނީގެ އެ ވަލީމާ ބާއްވާށޭ، ފުރިހަމަ ކުރާށޭ. އަދި ހަމަ ބަޔާން ކުރައްވާފަ، ޙަދީޘް ކުރައްވާފަ އެހެން ބަސްފުޅެއްގަ އަންނަނީ، أعلنوا النكاح، ތިޔަބައިމީހުންގެ ކައިވެނި އިޢުލާނު ކުރާށޭ. އެހެންވީމަ، މީސްތަކުންނަށް އިޢުލާނުކޮށް، މީސްތަކުންނަށް މި އެ ކައިވެނި ވެވިއްޖެކަން، އެ އުފާ މީސްތަކުންނަށް ޙިއްޞާ ކުރުމަށްޓަކާ މީ އަޅުގަނޑުމެންނަށް ދެއްވާފައި އިރުޝާދެއް. އަދި ޚުދު އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ކުރެއްވި ކައިވެނިފުޅުތަކުގެ ތެރޭގަ ޒައިނަބުގެފާނާ އަދި ޞަފިއްޔަތުގެފާނާ މައިމޫނާ ބިންތު ޙާރިސާ މި ބޭކަނބަލުންނާ ކުރެއްވި ކައިވެނިފުޅުތަކުގަ ވަލީމާ ބާއްވާފަވޭ. އިނގޭތޯ އިޢުލާނު ކުރައްވާފަވޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ކައިވެންޏަށް އިޢުލާނު ކުރުމަކީ މިއީ އަޅުގަނޑުމެންގެ ޝަރުޢުގަ ކަނޑައަޅުއްވާފައި ކަމެއް، އަޅުގަނޑުމެން އެކަމަށް ހަމަ މި ސަޕޯޓް ވެސް ދޭންޖެހޭ ކަމެއް، ކުރަން ޖެހޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ސަބަބަކީ މީސްތަކުންނަށް މިކަން އެނގެންޖެހޭ. ސިއްރީ ގޮތެއްގަ ކުރާ ކައިވެނިތައް. އަޅުގަނޑުމެން ތެރޭގަ މި ސިއްރުން ކުރާ ކައިވެނިތައް ނޫނިޔާމު ވަކި އަނބިމީހާ ލިބިގެންވާ ވަކި ޙައްޤުތަކެއް އޭނަ އަމިއްލަޔަށް މަޙްރޫމް ވެގެން ކުރެވޭ ކައިވެނިތަކާ، މިކަހަލަ ކައިވެނިތަކަކީ ޙަޤީޤަތުގަ އޭގެ އަސްލު މަޤްޞަދުތައް ޙާޞިލު ނުވާނެ ކަންތައްތައް. އެހެންވީމަ ކައިވެނީގެ އަސްލު މަޤްޞަދު ޙާޞިލު ކުރަން ބޭނުންވާ އިރުގަ، އަޅުގަނޑުމެންގެ ޝަރުޢުގަ މި ކަނޑައަޅުވާފައި އުސޫލުން ކައިވެނި އިޢުލާނު ކުރުމަކީ ކުރެވެން ޖެހޭނެ ކަމެއް. ދެން އަނެއް ކަމަކީ ތި ކުރެއްވި ސުވާލުގަ އަނެއްބައި މި ފާހަގަކުރެވެނީ ކައިވެނި އިޢުލާނު ކުރުމާ، ކައިވެނި ރަޖިސްޓްރީ ކުރުމާ ދެމެދުގަ ފަރަގެއް އެބަ ހިނގިއްޖެ. ދެއްތޯ؟ މީ ވަރަށް ބޮޑު ތަފާތެއް ކަމެއް. އިޢުލާނު ކުރާ ކުރުމަކީ އަދި ބަޔަކަށް އެކަން ކުރެވިއްޖެކަން ހާމަކޮށްދިނުން. އެނގުން. ކައިވެނި ރަޖިސްޓްރީއެއް މި ކުރަނީ ނޫނިއްޔާ މި ވަސީޤާއެއް ހަދާ، އިނގޭތޯ ތަސްޖީލް މި ތަނެއްގަ މި ކައިވެނި ސެޓްފިކެޓެއް ހަދާ، ރަޖިސްޓްރީކޮށް، މިކަންތައް މި ކުރަނީ މިއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢުގެ އާންމު މަސްލަހަތަށްޓަކާ ކުރާ ކަމެއް. އިނގޭތޯ؟ ވަލީމާގަ މި އާއިލާގެ މީހުންނާ، ގާތްތިމާގެ މީހުންނާ ތާ މި އޮންނަނީ. މުޅި މުޖްތަމަޢުގެ މަސްލަހަތަށްޓަކާ ކައިވެނި ރަޖިސްޓްރީ މި ކުރަނީ. އެހެންވީމަ، އޭގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވާން ވާނީ، ކައިވެނި ރަޖިސްޓްރީ ކުރުމުގަ މި ތަފާތަކަށް މި އަންނަނީ. އެއީ، އެ އަހަރުގެ ތެރޭގަ، މިސާލަކަށް ޙާކިމާޔަށް، އެ އަހަރުގެ ތެރޭގަ އޭނަގެ ބެލުމުގެ ދަށުގަ ތިބި ރައްޔިތުން ކުރީ ކިތައް ކައިވެނިކަން އެނގުމަށް، އަދި އެ އަހަރުގެ ތެރޭގަ ކުރެވުނީ ކިތައް ވަރިކަން އެނގުމަށް، އަދި އެ އަހަރުގެ ތެރޭގަ ލިބުނީ ކިތައް ކުދީންކަން އެނގުމަށް، މުޖްތަމަޢު ތެރޭގަ ޙާކިމާ ރައްޔިތުންނަށްޓަކާ އަދާކޮށްދޭންޖެހޭ ހައްގުތައް، އެކަންކަން ފޯރުކޮށްދިނުމަށް އޭނައަށް ލިބޭ ފަސޭހައެއް. އަދި ހަމަ އެބީދާ މުޖްތަމަޢު ތެރޭގަ މިދެންނެވިހެން ދަރިފަސްކޮޅު އެމީހުންގެ ނަސަބު ރައްކާތެރިވެ، އަދި އެ ދަރިފަސްކޮޅު އޮޅިގެން ނުދާނޭ ގޮތެއްގަ އިންތިޒާމު ކުރުމަށްޓަކާ މި ތަސްޖީލު ކުރުމަކީ އެއީ މުހިއްމު ކަމެއް، ރަޖިސްޓްރީ ކުރުމަކީ މުހިއްމު ކަމެއް. އެހެންވީމަ، މި ކުރެވޭ އިޢުލާނާ މި ކުރެވޭ ރަޖިސްޓްރީއާ މި ތަފާތު ދެ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޝަރުޢުގަ މިކަމުގަ، މިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ތެރޭގަ ޚިލާފުތައް މި އޮތީ. މިކަން ރަޖިސްޓްރީ ކުރަން ކޮންމެހެން ޖެހޭތޯ ނުވަތަ ނޫންތޯ؟ މީތާ އަޅުގަނޑުމެން ތެރޭގަ މި އުފެދިގެން އުޅޭ މައްސަލައަކީ. ދެން އެހެންވީމަ، މި އަޅުގަނޑު މި ބޮޑަށް މި ބަލަނީ މި ދެންނެވި ފަދައިން. އެހެންވީމަ، ވަލީމާއަކީ އަޅުގަނޑުމެންގެ ޝަރުޢުގަ އޮތް ކަމެކޭ، އެއީ އަޅުގަނޑުމެން ކުރެވޭނެ ކަމެކޭ، ކުރެވެން ޖެހޭނެ ކަމެކޭ. އަދި ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން ކައިވެނި ރަޖިސްޓްރީ ކުރުމަކީ ވެސް ކުރަން ޖެހޭނެ ކަމެކޭ. އެހެން މި ދެބައި ގުޅިގެން މީގެ އަސްލަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ. މީގަ ޝޭޚް އަޙްމަދު މައުމޫން އަޅުގަނޑު މި ސުވާލު އަސްލު މި ހިތަށް އައި ގޮތަކީ، މި ފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ދެކެވޭ ބައެއް މީސްތަކުންގެ ތެރޭގަ ވާހަކަ. މި ކުރިޔަކީ އެއީ ރަސޫލާގެ ޒަމާނުގަ، ޚަލީފާއިންގެ ޒަމާނުގަ ކޯޓުތަކާ އެއްޗިއްސެއް ނުއެއް ހުރޭ. ދެން އެމީހުން ހަމައެކަނި ވަލީމާއެއް ބާއްވާލީމަ ނިމުނީއޭ. ނުވަތަ ދެމީހަކު އެއްވެލާފަ ކައިވެނިކޮށްލީމަ ނިމުނީއޭ. މިކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ދެކެވޭ. އެ މިންގަނޑުން ބަލާއިރުގަ އެ ކޯޓުތައް ނުހުންނަ ޒަމާނުގަ އެ ރަޖިސްޓްރީ ކުރުން އެ އޮންނަ ކަމެއްހޭ ނޯންނަ ކަމެއް ހެއްޔޭ؟ މީހުން މިބުނަނީ އޮންނަ ކަމެއް ނޫނޭ. ދެން މިކަމާ ވަލީމާޔާ ގުޅުމެއް ހުރިތޯ؟ އެއީ އަޅުގަނޑުގެ އަސްލުގަ ސުވާލަކީ. އަޅުގަނޑުމެން ބަލަމާތޯ މި ފުރަތަމަ އިނގޭތޯ ތި ސުވާލުގެ ޖަވާބަށް ދާއިރުގަ ފުރަތަމަ ބަލަމާތޯ މި ކައިވެނި އަގުދު ރަޖިސްޓްރީ ކުރުން. އިނގޭތޯ؟ އެ ކުރިން ޝޭޚް މައުސޫމް ފާހަގަކުރެއްވި ރަޖިސްޓްރީ ކުރުމުގެ ވާހަކަ. މީ ކިހާ ހިސާބަކުން އައި ކަމެއްތޯ؟ ކޮން ހިސާބަކުންތޯ މި ވާހަކަ ފެށިފަ އޮތީ؟ އިނގޭތޯ؟ އެގޮތަށް ބަލާއިރުގަ މިސާލަކަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އޭރުގަ ދެން އަދަދުވެސް އާބާދީވެސް މަދުތާ. އެހެން އާބާދީ މަދުވި ކަމަކު، މަދުވި ކަމުގަ ވިޔަސް އޭރުގަ ހަމަ އެއްކަލަ މި އެތަނު އެ ރަށުގެ ހަމަ އެންމެން އެއްތަނަކަށް ޖަމާވެ އެންމެންގެ މެދުގަ މި އެނގިގެން ދާ ގޮތުގެ އެންމެންނަށް އިޢުލާން ކުރެވިގެން ދާ ގޮތުގެ އެންމެންނަސް އެބަ އިނގޭ. އެންމެންނަސް އެނގިގެން ދާ ގޮތުގެ އެކަން ކުރެވެމުން ދިޔަ. އެހެން އޭރުގަ އެ ލިޔުމަކަށް މާބޮޑު ބޭނުމެއް ނެތް. މިސާލަކަށް މި އޭރުގެ ހާލަތަށް ބަލާފަ މި ދެންނެވީ. އެހެންނަމަވެސް ފަހުން އައިސް އަޅުގަނޑުމެންނަށް މި ތާރީޚުތަކަށް ބަލާއިރުގަ ފާޠިމީންގެ ވެރިކަމުގަ އިނގޭތޯ އެއީ މީލާދީ ގޮތުން ދަންނަވާ ކަމުގަ ވާނަމަ އެއީ 1172 ވަނަ އަހަރުން ފެށިގެން އިނގޭތޯ. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މިހާރު މިތިބީ 2020 ވަނަ އަހަރުގަ. އެހެން 1172 ވަނަ އަހަރުން ފެށިގެން ރަސްމީ ސިފައެއްގަ ކައިވެންޏަކީ އެއީ ރަޖިސްޓްރީ ކުރެވެން ޖެހޭ އެއްޗެއް ގޮތުގަ ކަނޑައެޅިގެން ދިޔަ އިސްލާމީ ތާރީޚަށް ބަލާއިރުގަ. މާނައަކީ ހަމަ ލިޔެކިޔުންތަކުން ސާބިތުކޮށްދޭން ޖެހޭ އެއްޗެއް ގޮތުގަ ލާޒިމް ކުރެވިގެން ދިޔައީ އެ ހިސާބުން ފެށިގެން. ދެން އަޅުގަނޑުމެންގެ ރާއްޖޭން އަޅުގަނޑުމެން ބަލާލާއިރުގަ ރާއްޖޭގަ އިސްލާމް ދީން އޮންނަތާ ނުވަތަ މި ދިވެހިރާއްޖޭން އިސްލާމް ދީން އައިތާ މިހާރު ގާތްގަނޑަކަށް މި 900 ގާތުގަ މިއޮތީ. އޮތްއިރުގަ މި ދިގު ތާރީޚުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ފެށުނު ހިސާބުން ފެށިގެން ވެސް ރާއްޖޭގަ އޮތީ ހަމަ އެ ރަޖިސްޓްރީ ކުރަން ޖެހޭ ގޮތަށް ކުރެވެމުން އައީ. އެހެމަ އެގޮތަށް ބަލާއިރުގަ މީގެ ހަގީގީ ބޭނުމަކީ އަޅުގަނޑުމެންނަށް މި ނަސަބު ކަށަވަރު ކުރުމާ، މިކަންތައްތައް މި ފަހިވެގެން ދިޔުން، އެކަންތައްތައް ކަށަވަރުވުމަށް މަގުފަހިވެގެން ދިޔުން، އެއީ މީގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކަށް ވެގެން ދިޔައީ. އެހެންވީމަ، އެގޮތަށް މި ރަސޫލާގެ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އޭރަކު ނުވެ ލިޔޭ ކިޔާފަ އެހެން ބުނުމުގެ ފުރުސަތެއް އަޅުގަނޑުމެންނަކަށް ނެތް ހަގީގަތުގަ. އެކަން އަޅުގަނޑުމެންނަށް އިނގެނީ، އެހެން ކުރެވޭ ކޮންމެ އަގުދެއްގަ ކޮންމެ މުއާމަލާތެއްގަ ހަމަ އެކަލޭގެފާނު އެ ލިޔުއްވުމަށް ޚާއްޞަ ބޭކަލުންތަކެއް ކަނޑައަޅުއްވާ، އެ ލިޔުއްވުމަށްފަހު އެކަލޭގެފާނު އެ ބައްލަވާ އަދި އެއަށް މި ތައްގަނޑު ޖައްސަވާފަ އެބަހުރި. އިނގޭތޯ؟ އެކަލޭގެފާނުގެ ސިއްކަފުޅު ޖައްސަވާފަ އެބަހުރި. އެ މީން އެބަ ދަލީލުކޮށްދޭތާ މިކަހަލަ ކޮންމެ ރަސްމީ ލިޔެކިޔުންތަކެއްގަ، ރަސްމީ ކަމެއްގެ ލިޔެކިޔުންތައް ހުންނަން ޖެހޭ ކަމާ، އަދި މިސާލަކަށް މި ކީރިތި ޤުރުއާނުގެ އެބަ އޮތް ދައިނުގެ އާޔަތް، ދަރަންޏާ ބެހޭ ގޮތުން އައިސްފަ އޮންނަ އާޔަތް، އެ އާޔަތަށް އަޅުގަނޑުމެން ބަލާލައިފި ކަމުގަ ވަންޏާ އެބަ އިނގޭނުތަ؟ މުހިއްމު ކަންތައްތަކަކީ އެއީ، ލިޔެފަ ބޭއްވުމުގެ ރެކޯޑް ކުރެވިފަ ހުންނަން ޖެހޭ އެއްޗަކަށް ވާން ޖެހޭނެ. އެގޮތަށް ބަލާއިރުގަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ދަރިން ލިބިގެން ދަރިން ރަޖިސްޓްރީ ކުރަން ދާ ހިސާބުން މައްސަލަ ޖެހޭ ގޮތްވުމަކީ އެއީ އެއްވެސް ހާލެއްގަ ހިނގައިގެން ވާނެ ކަމެއް ނޫންތާ އެއީކީ. ދެން އެކަމު އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭތާ މިއަދު، މިއަދުގެ ޒުވާން ކުދިން، އަންހެން ކުދިން ވެސް އަދި ފިރިހެން ކުދިން ވެސް މިގޮތަށް މި ކައިވެނި ކުރާ މީހުންގެ މަޤްޞަދަކީ ކޮބައިތޯ؟ ކޯޓުން ބޭރުގަ އަޅުގަނޑުމެން މި ދެއްކި ވާހަކަތަކުގެ ތެރޭގަ ކޯޓުން ބޭރުގަ އޭގެ މާނައަކީ ރަޖިސްޓްރީ ނުކޮށް މި ކުރާ ކައިވެނިތައް ކުރުމުގެ އެމީހުންގެ މަޤްޞަދަކީ ކޮބައިތޯ؟ އެގޮތަށް އެ ކައިވެނި ކުރާ މީހުންގެ މަޤްޞަދަކީ ކޮބައިތޯ؟ މި އެކަމަށް އަޅުގަނޑުމެން ފުރަތަމަ ބަލަމާ ހިނގާ، މި ވިސްނުން އަޅުގަނޑުމެންނާ ހިސާބަށް މި ގެނުވަނީ ކިހިނެއްތޯ؟ ދެއްތޯ؟ އާދެ، މިކަން މި އަޅުގަނޑަށް ފެނުނު ފެނުމުގަ ދެ ސަބަބެއް އެބައޮވޭ. އިނގޭތޯ؟ އެއް ސަބަބެއް ކަމުގަ މިގޮތަށް ކައިވެނި ކުރާ ކުދީންނާ އަދި އެ ކުދިންނަށް އެ ހިތްވަރު ދޭ ބޭފުޅުން އެ ވިދާޅުވާ ވިދާޅުވުމުގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުން އަދި ތާބިޢީން އަދި އަތްބާޢުން މި ބޭކަލުންގެ ފުށުން އެ ބޭކަލުންގެ ފަރާތްޕުޅުން މި ކައިވެނި މި ސެޓްފިކެޓް ތައްޔާރު ކުރައްވާ، ރަޖިސްޓްރީ ކުރައްވާ، މިކަން ކުރައްވާފަ އެކަމުގެ އެއްވެސް މުޢުތަބަރު ގޮތެއްގަ ޚަބަރެއް އައިސްފައެއް ނެތި. އެހެންވީމަ، ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ނޫން. އެއީ އެމީހުންގެ ވާހަކަ. އެއީ އެމީހުންގެ ވާހަކައެއް. ޙަދީޘް ކުރައްވާ ބަސްފުޅުގަ، "لا نكاح إلا بولي وشاهدي عدل." އެހެންވީމަ، ވަލީއާ ދެ ހެކީންނާ ނުލާ ކައިވެންޏެއް ނުވެވޭ. އެހެންވީމަ، ވަލީވެރިޔާއާ ދެ ހެކީން ތިބެފަ، އަންހެން ކުއްޖާ، ފިރިހެން ކުއްޖާ، މި މީހުންނަށް ފުދޭ. މީ މި މީހުންގެ އެއް ވާހަކައަކީ. އެއް ސަބަބަކީ. ދެވަނަ ސަބަބަކަށް މި އޮންނަނީ، ޝޭޚް މައުމޫން ފާހަގަކުރެއްވި ފަދައިން ސޫރަތުލް ބަޤަރާ 282 ވަނަ ދެއްތޯ؟ މި ދައިނުގެ ވާހަކަ. ދައިނުގެ ވާހަކަ. ދައިނުގެ ﷲ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުން ދަރަންޏެއް ނަގާ ކަމުގަ ވަނީނަމަ، ޢަދުލުވެރިއެއް ލައްވާ ރަނގަޅަށް ލިޔުއްވާށޭ. ބަޔާން ކުރައްވާ. އެހެންވީމަ، އަޅުގަނޑުމެން ދުނިޔޭގަ ބައްލަވާ، ޤުރްއާނު ވަޙީ ކުރައްވަނީ، "المال والبنون زينة الحياة الدنيا." ދުނިޔޭގަ މީހާ އެހެންނޫންތޯ؟ އޭނަޔަށް ޒީނަތްތެރިކަމެއް ގޮތުގަ، އެންމެ ބޮޑަށް ބޭނުންވާނެ އެއްޗެއް ގޮތުގަ މި އޮންނަނީ ދަރިފަސްކޮޅާ މުދަލާ. އެހެންވީމަ މުދަލާ ބެހޭ ގޮތުން އައިސްފައި ބަސްފުޅުގަ ވަޙީ ކުރައްވާފަ މި އޮންނަނީ، އޭގެ ދަރަންޏެއް ނަގާ ކަމުގަ ވަނީ ނަމަ، ލިޔުއްވާށޭ. ލިޔާށޭ. ލިޔާށޭ. އެ ކީއްވެގެން؟ އެޔަށް ޚިޔާނަތެއް ވެދާނެތީ ނޫންތޯ؟ އެ ނޫނީ އޭނަގެ ހައްގު ގެއްލިގެން ހިނގައިދާނެތީ ނޫންތޯ؟ އެހެން އެޔަށް ރައްކާތެރިވުމުގެ ގޮތުން އޭތި ވަޙީ ކުރައްވާ ލިޔުއްވާށޭ. އެޔާ ވިދިގެން ނޫންތޯ މި އޮންނަނީ ކައިވެނި؟ ދަރިފަސްކޮޅު. ދަރިފަސްކޮޅު. އެހެންވީމަ، މި މީހުންނަށް މި ވާގޮތަކީ މި އާޔަތުގެ ފަހުބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، ދަރަނި ދޭ މީހާޔާ، ދަރަނި ނަގާ މީހާ ދެމެދުގަ ޒިންމާވާ ކަމުގަ ވަނީ ނުލިޔުނަސް ފުދޭ. މިސާލަކަށް، އާޔަތުގެ ފަހުބައިގަ މަފްހޫމުން އަޅުގަނޑުމެންނަށް ފުދޭނެ. އަޅުގަނޑުމެންނަށް އެނގޭނެ. އެހެންވީމާ، އެއީ އެއްދަރަޖައަކަށެއް ނޫން އެ އަންނަނީ. އެހެންވީމަ ކޮންމެހެން ލިޔުމުގެ ބޭނުމެއް ނެތެއް ނޫން އެއީ. އެހެންވީމާ، ކޮންމެހެން ކައިވެންޏަކީ މިއީ ލިޔެގެން ތަނެއްގަ ރަޖިސްޓްރީ ކޮށްގެން އުޅެން ޖެހޭ ކަމެއް ނޫނޭ. އަނެއްކާ މީކީ ކުރީގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުއްސުރެން އައިސް އެކަލޭގެފާނުގެ އަތްބާޢުންނާ ތާބިޢީންނާ ހިސާބަށް އައިއިރުގަވެސް އޮތްކަމެއް ނޫނޭ. އެހެން ކުރާކަށެއް ނުޖެހޭ. ލާޒިމެއް ނޫނޭ. އެގޮތަށް ކޮށްފިއްޔާ ބައެއް ބޭކަލުން ދެކެވަޑައިގަންނަވައޭ. އަދި އެގޮތަށް ކޮށްފިއްޔާ އެއީ ޝަރުޢާ ޚިލާފެއް. އިނގޭތޯ؟ އެހެންވީމަ، މި ވިސްނުން އަޅުގަނޑުމެންގެ ތެރެއަށް ވެސް ބައެއް މީހުން، ބައެއް ބޭބޭފުޅުން ގެންނަވައިގެން މި ވިސްނުމުގެ ތެރޭގަ ކުރާކަން. އަޅުގަނޑާ ބައްދަލުވި މީހަކު، އިނގޭތޯ؟ އަޅުގަނޑާ ބައްދަލުވި މީހަކު މި އައިސް ވިދާޅުވަނީ، ތިމަންނާއަށް މި ކައިވެނި ރަޖިސްޓްރީ ކުރެވޭނެ ގޮތެއް ހަދާލަދީ ބަލާށޭ. ހަދާލަދީ ބަލާށޭ. މީހަކު އައިސް ތިމަންނަ ގާތުގަ ދެއްކި ވާހަކަޔަކުން ހަމަ އޭނަ ވިދާޅުވި ގޮތަށް އަޅުގަނޑު މި ދަންނަވަނީ. ހަމަ ނިތްތައްޓަށް އަރައިގެން ނުހުރެވިގެން ކުރީ. ދެން އެމީހުންގެ ދެމެދުގަ ވަސީޤާ އޮތީކީ ނޫން، ކައިވެނި ރަޖިސްޓްރީ ކުރެވުނު. ދެން ކުދީން ލިބުނީމާ، ދެން ނުކުމެދާނެ ނަތީޖާއަކަށް ނުވިސްނާ. އެހެންވީމަ، އެމީހުންނަށް މި ވިސްނާދެނީ ހަމަ މިދެންނެވި ފަދައިން މީ ވަރަށް ފަސޭހަ ކަމެކޭ. ޝަރުޢުގަ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. އެހެންވީމަ، އެ ގާނޫނުތަކަށް ތަބާވާކަށް، އެ އުސޫލުތަކަށް ތަބާވާނެ ކަމެއް ނެތޭ، މީގޮތަށް ކުރެވިދާނެ ކަންތައްތަކެއް. އެހެންވީމަ، އެއީ ހަގީގަތުގަ މި ވިސްނުން އަންނަ ގޮތަކީ. އިނގޭތޯ އަޅުގަނޑު މުޖްތަމަޢު ތެރެއަށް ވިސްނުން އަންނަ ގޮތަކީ. މި ދެ ސަބަބު މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަޅުން ޝޭޚް ޙަސަން، އަޅުން ފާހަގަކޮށްލަން އިނގޭތޯ. މި ވަރަށް ނަސީބު ރަނގަޅަށޭ އަޅުން ދަންނަވަނީ އިނގޭތޯ. ރޭގަ އަޅުގަނޑަށް ދިމާވި ކަމެއް އިނގޭތޯ. އައި ފޯން ކޯލެއްގަ ކުރެވޭ ސުވާލަކީ، މި މިސާލަކަށް ދެމަފިރިޔަކު ކޯޓަށް ނޭނގި، ކޯޓުން ބޭރުގަ ވަރިކުރިއޭ އިނގޭތޯ. ވަރިކުރުމަށް ފަހުގަ އެމީހުން ރުޖޫޢަވެސް ކޮށްފިއޭ. ދެން އެހެން ވެއްޖެ އެމީހުންގެ ކައިވެނި ރަނގަޅުވާނެ، ކައިވެނި ޞައްޙަވާނެ ހެއްޔޭ އިނގޭތޯ؟ ހަގީގަތަކީ ކައިވެނި ޞައްޙަވާނެތާ؟ އެހެންނޫންތޯ ވާނީ؟ އެކަމަކު އޭގަ އެބަހުރިތާ ގާނޫނާ ގުޅިފަ ހުރި އެއްޗެއް. ދެން އެއްބަޔަކު މި ނަގަނީ ކުރިން ޝޭޚް މައުސޫމް ފާހަގަކުރެއްވި ފަދައިން އެ ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަދި އަޞްޙާބު ބޭކަލުން ތާބިޢީން ހިސާބަކުވެސް ނެތޭ. އެ ވާހަކަ ލިޔެކިޔުންތަކަށް ދާން ޖެހޭ ވާހަކައެއް ނެތޭ. އެހެން އެތަނުގަ މި ކައިވެނި ކޮށްފައި އޮތީ ހަމަ ޝަރުޢީ އަގުދެއްގެ ތެރެއިންނޭ. ދެން އެމީހުން ވަރިކުރިޔަސް ހަމަ މިސާލަކަށް އަނބިމީހާ ދެން ވަރިކޮށްފައި ބުނެ ވަރިވީތާ ހިސާބު. އެހެންނޫންތޯ ވާނީ؟ ދެން ހަމަ އެގޮތަށް އެ ރުޖޫޢަ ކުރުން، ރުޖޫޢަ ކުރުމަށް އޮންނަ މިންގަނޑުގެ ތެރެއިން ރުޖޫޢަ ކުރެވޭނެތާ. އެހެން ވެއްޖެ އޮތީ އެކަން ވެސް ނިމިފަތާ އޮތީ. މާނައަކީ އެއްވެސް މައްސަލައެއް ނެތޭ. އެކަމަކު މީގަ ދިމާވާ ކަމަކީ، އަޅުގަނޑުމެންގެ އެންމެންނަކީ ކީރިތި ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އަދި އަޞްޙާބުންގެ ޒަމާނުގަ އުޅުނުހާ އަމާނަތްތެރި ބައެއް ނޫން. އިނގޭތޯ؟ އިޚްލާޞްތެރިކަމާ އަމާނަތްތެރިކަން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އަސްލުގަ އެބައި ވަރަށް ބޮޑަށް ދަށްވެފައި އޮތް ދެންނެވިކަސް ދޮގަކަށް ނުވާނެ. އެއީތާ ހަގީގަތުގަ މި ކީރިތި ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތައް، ޙަދީޘްތައް ލިޔުއްވަން މެދުވެރި ސަބަބެއް ކަމުގައި ސައި މި ކަހަލަ މައްސަލަތައް މެދުވެރިވުންތާ. އެކަލޭގެފާނަށް ނިސްބަތްކޮށް ދޮގު ޙަދީޘްތައް ހަދަން ފެށުމުން އެކަން ހުއްޓުވުމަށްޓަކާތާ. އެހެން އޭގެ ތެރެއިން ލާފަ އަޅުގަނޑުމެން އެޔަށް ވިސްނާލާ ކަމުގަ ވާނަމަ، މި ސުވާލަކަށް ނުވަތަ މި ވާހަކައިން އަޅުގަނޑުމެން އިތުރަށް ވިސްނާލާއިރުގަ، ކީރިތި ޤުރުއާނުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތެއް ނޫންތޯ، أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. ﷲ އަށާ ރަސޫލާޔަށާ އަމުރުވެރިންނަށް ކިޔަމަންވުމުގެ ވާހަކަ. ރަނގަޅު އަޅުގަނޑުމެން މިތިބީ ﷲ އަށާ ރަސޫލާޔަށާ ކިޔަމަން ވެގެން. އެކަމަކު އެއްކަލަ وأولي الأمر منكم އާ ހިސާބަށް ދިޔައިރުގަ އަޅުގަނޑު މިތިބީ ދެއަތް އުރައިގެން. އެ ހިސާބަށް ދިޔާމަ އަޅުގަނޑު މި ހަދާ އެ އެހެން ވާހަކައެކޭ. އެއީ ހަމަ މިކަމުގަ ހަމަ ހުރިހާ ކަމެއްގަ ވެސް އޭރެއްގެ ހެދިފަ އޮންނަ މިސާލަކަށް އިސްލާމީ ދައުލަތެއްގަ ވެއްޖެ ހެދިފަ އޮންނަ ގާނޫނުތަކާ ގަވާއިދުތައް ހުންނާނެތާ. އެހެން އެ ގަވާއިދުތަކާ ގާނޫނުތަކަށް ތަބާ ނުވާކަމަށް ނުވަތަ އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ކަމެއް ކުރާ ކަމުގަ ވަނީ ނަމަ، ހަގީގަތުގަ އޭނަ ފާފަވެރިވާނެ. ހަގީގަތުގަ ފާފަވެރިވާނެ. ދެން އެއްބަޔަކު މާނަކޮށް މިހާރު ފާފައޭ މި ކިޔަނީ، ޝަރުޢުގަ ބަޔާންކޮށްފަ އޮންނަ ޙައްދެއް ނުވަތަ އެ ކަހަލަ ކަމަކުން ކުށަކަށް އަރައިގަތީމައޭ ފާފަވެރިވާ ހިސާބަށް ދަނީ. އެހެންނަމަވެސް މިދެންނެވިހެން އެ وأولي الأمر منكم ގެ އަންގާފަ އޮންނަ ބަސްފުޅަށް ބަލާއިރުގަ އަޅުގަނޑުމެން އެބަ އިނގޭތާ، އަމުރުވެރިންގެ އަމުރަށް ކިޔަމަން، އަމުރުވެރިން ހަދާފަ ހުރި ގާނޫނުތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކާ މިހިރީ. އެހެންވެއްޖެ އެޔަށް ތަބާ ނުވާ ކަމުގަ ވާނަމަ އަޅުގަނޑު ކުށްވެރިވާނެ. ކުށެއްތާ އެއީ. އެހެންވެއްޖެ އެއިން ހަމަ ގައިމުވެސް އެ މީހެއްގެ އަމުރަށް ނުކިޔަމަންތެރިވީތާ. އެ އަމުރަށް ނުކިޔަމަންތެރިވެއްޖެ ކަމުގަ ވާނަމަ އެ ފާފަޔަކަށް ނުވެއެއް ނުދާނެ. އެހެން އެގޮތަށް ބަލާއިރުގަ އެ ވަރި ސާބިތު ކުރުމަށްޓަކާ ކޯޓަށް ނުގޮސް ހުރުމަކީ އެއީ ކުށެއް. ކުށެއް. އިނގޭތޯ؟ ކޯޓުން ބޭރުގަ ވަރި ކުރުން އެއީ ކުށެއް. ކުށެއް. ސާބިތު ކުރަން ކޯޓަށް ނުގޮސް ހުރުމަކީ ކުށެއް. ރުޖޫޢަ ކުރި، ރުޖޫޢަކޮށްގެން އެކަން ކޯޓަށް ނާންގާ ހުރުމަކީ ހަމަ އިތުރު ކުށެއް. މާނައަކީ ކުށްތަކެއް މަތިމައްޗަށް މަތިމައްޗަށް ކުށް ކުރެވިފަ ހަގީގަތުގަ. މިދެންނެވި މިސާލަކަށް ކޯޓުން މިހާރު ދެން ވާނެ ގޮތަކީ މިސާލަކަށް އެފަދަ ހާލަތެއްގަ ހުރި މީހަކު ތިންފަށް ވަރިޔަކުން ވަރިވިއްޔޯ. އިނގޭތޯ؟ ކިހިނެއްތޯ ކޯޓަށް ގޮސް ދެން އެ ހިސާބުން މައްސަލަ ނިންމާނީ؟ ކޯޓަށް ދާއިރު ކޯޓުން ދަންނަވާނެ މި ކަލޭމެން ދެންމެ ވަރިވީ ކަމެއް އެނގޭކަށެއް ނެތޭ. ކިހިނެއްހޭ ތިންފަށް ވެގެން ތިއުޅެނީ؟ ދެން އެހެން ބުނަން ވެސް މީގެ ކުރިން ތިމަންނަ ދެ ފަހަރަކު ވަރިކޮށްފައި މި ތިންވަނަ ފަހަރޭ. ކިހިނެއްތޯ އޭތި ސާބިތު ކުރާނީ ދެން؟ މިކަހަލަ މި އުނދަގޫ ދަތި ކަމެއްގެ ތެރެއިން އެބަ ވަދެގެން އާދޭ. އެކަހަލަ ކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ ހަގީގަތުގަ މި ގާނޫނުތަކާ އުސޫލުތަކެއް ހެދިފަ މި އޮންނަ. އެއަށް ތަބާ، އޭގެ ތެރެއިން ލާފަ ގިނަ ބައެއްގެ ހައްގުތައް ގެއްލިގެން ދާ ހާލަތްތަކުގެ އެ ހައްގުތައް ދެމެހެއްޓުމަށްޓަކާ، އެ ހައްގުތައް ލިއްބައިދިނުން ކަށަވަރު ކުރުމަށްޓަކާ ހެދިފަ އޮންނަ ގަވާއިދުތަކެއް. މިސާލަކަށް، މި އަޅުގަނޑުމެންގެ މީގެ އެހެން ޕްރޮގްރާމެއްގަ އަޅުގަނޑު ދާން ވަތުން އިއްޔެ ކަންނޭނގެ ޕްރޮގްރާމެއްގަ ހިނގައްޖެ، މީގެ ދެ ދުވަހެއް ކުރިން ކަންނޭނގެ ޕްރޮގްރާމެއްގަ ހިނގައްޖެ ނަފަޤާ ދިނުމާ ބެހޭ ގޮތުން. އެހެން އޭނަ ނަފްސުގަ އެކަހަލަ ޚަރަދު ދިނުމާ، މި ދަރިންގެ ޚަރަދުތަކާ، އަނބިމީހާގެ ޚަރަދުތަކާ، މި ހުރިހާ ކަންތައްތަކެއް މީގެ ތެރެއިން އެބަ އާދޭތާ. އެއިން ހުރިހާ އެއްވެސް ގުޅިފަ މި އޮންނަނީ މި، މިއާ ގުޅިފަ މި އޮންނަނީ. އެހެންނޫންތޯ ވާނީ؟ މާނައަކީ، މި ކައިވެނި ރަޖިސްޓްރީ ކުރުމާ އޭރަށްތާ ރަސްމީ ސިފައެއްގަ އޭތި ގެނެވޭނީ. ދެންމެ ތި ހާދިސާއިން އަޅުގަނޑުމެން ވިސްނާލާ އިރުގަ، ކިތައް ފަހަރު ކަމެއް ރުޖޫޢަ ކުރީ، ކިތައް ފަހަރު ކަމެއް ކައިވެނި ކުރީ، ވަރި ކުރީ، އެނގޭ ކަންނެތް. އެ އެނގޭ ކަންނެތް. ދެން އަނެއްކާ ތިޔަ ވިސްނާލާ އިރުގަ އަޅުގަނޑުމެން ހަނދާނަށް އަންނަނީ މި ކައިވެނި އިސްލާމް ދީނުގަ ޝަރުޢުވެގެން އާ އިރުގަ، ޖާހިލީ ޒަމާނުގަ އެމީހުން ކައިވެނި ކޮށް އުޅުންގަ، އެމީހުން ހިތަށް އެރި އިރަކު ކައިވެނި ކޮށްފަ، ރުޖޫޢަ ކޮށްފަ، ކައިވެނިކޮށްފަ، ވަރިކޮށްފަ، ރުޖޫޢަކޮށްފަ، މި ނެތް، ލާ ނިހާޔަ މިއޮތީ. ހަމަ ބޭނުން ވަރަކަށް ރުޖޫޢަ ކުރުމާ، ބޭނުން ވަރަކަށް ވަރިކުރުމާ، މިކަހަލަ ކަމެއްގެ ތެރޭގަ އުޅެނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހެޔޮ މިންގަނޑަކަށް އަޅުއްވާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި، މިހާ ހިސާބުން ކައިވެނީގެ ކަންތައްތައް ނިމުނީއޭ، ރުޖޫޢަ ކުރެވޭ ގޮތަށް ވަރިކުރެވޭނީ ދެފަހަރުއޭ، ދެން އޭގެ ފަހުން ކައިވެނިކޮށްފިއްޔާ ދެން އެހެން މީހަކަށޭ އިންނަން ޖެހޭނީ. ދެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންގެވީ ނޫންތޯ؟ މި ހިސާބުން ފެށިގެން ކަލޭގެފާނުވެސް ކައިވެނި ކުރެއްވުމެއް ނެތޭ، އަދި އަނބިކަނބަލަކު ވަރިކުރައްވާފަ އޭގެ ބަދަލުގަ އެހެން ބޭކަނބަލަކާ ކައިވެނި ކުރެއްވުމެއްވެސް ނެތޭ. އެ ހިސާބުން ފެށިގެން އެއްކަލަ ޖާހިލީ ޒަމާނުގަ އެ އޮތް ކަންތައްތައް ދުއްވާލި. ތި ވާހަކަ ދެންމެ ތި ވިދާޅުވި ގޮތުން ހަމަ އެ ކަންތައް އަޅުގަނޑަށް ސިފަވެގެން އައި. އިނގޭތޯ؟ ޖާހިލީ ޒަމާނުގަވެސް ހަމަ ބޭނުން ވަރަކަށް ވަރިކުރަނީ، ބޭނުން ވަރަކަށް ރުޖޫޢަ ކުރަނީ، ހައްދެއް ނެތް. އެހެންވީމަ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މިއަދުގެ މުޖުތަމަޢުގަ ހުރި މައްސަލަތަކަކީ ކޮބައިތޯ ޝައިޚް؟ އާދެ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މިއަދު މި ކައިވެންޏާ ގުޅުން ހުރި ފަރާތްތަކަށް އަޅުގަނޑުމެން ބޮޑަށް ބަލާނީ. އިނގޭތޯ؟ އެ މިސާލަކަށް ފިރިމީހާ، އަނބިމީހާ އަދި ދަރިން. މި ދެންނެވި އުސޫލުން މި ކައިވެނި ކުރީމާ ލިބޭ ގެއްލުންތަކުގެ ތެރޭގަ އެއްކަމަކީ، ފިރިހެނާ ލިބޭ އެއްކަންތައް. ރަޖިސްޓްރީ ނުކޮށްފި ކަމަށް ވާނަމަ، ކައިވެންޏެއް ރަޖިސްޓްރީ ނުކޮށްފި ކަމަށް ވަނީނަމަ، ފިރިހެނާ ލިބޭ އެއްކަމަކީ، އޭނަގެ ނަސަބު ހިނގާ ދަރިފުޅު. އޭނަ ދިވެހިރާއްޖޭގަ އުޅޭއިރުގަ، ދިވެހިރާއްޖޭގަ ކޮންމެ ރައްޔިތަކަށް ދޫކޮށްފަ މިއޮންނަ އައިޑީ ކާޑު އަދި އުފަންދުވަހުގެ ސެޓްފިކެޓުގަ، އޭނާގެ އުފަން ދަރިފުޅުގެ ނަން އެއީ އޭނާގެ ދަރިއެއްގެ ގޮތުގަ ނުލިޔެވޭ. ރަޖިސްޓްރީ ކޮށްފަ ނެތީމަ، ރަޖިސްޓްރީ ކުރާ އެއްޗަކަށް މި ހިނގާނީ. މި ގާނޫނެއްގެ ދަށުން ކައިވެނި ކުރުމަށް މިއޮތީ. މިސާލަށް އިނގޭތޯ؟ އެހެން އެ ކައިވެންޏެއް ރަޖިސްޓްރީ ކުރުމަށް މިއޮތީ ގާނޫނެއްގެ ދަށުން. އެ ގާނޫނާ އެއްގޮތްވާ ގޮތުމަތިން ރަޖިސްޓްރީ ނުކުރާ ކަމުގަ ވަނީނަމަ، ގާނޫނެއްގެ ދަށުން އޮތް އައިޑީ ކާޑެއްގަ، ގާނޫނެއްގެ ދަށުން އޮތް މި އުފަންދުވަހު ސެޓްފިކެޓެއްގަ ނަން ޖެހޭނެ ގޮތެއް ނޯންނާނެ ނޫންތޯ؟ އެއްކަންތައް. އެއްކަންތައް. ހަމަ އެ ބީދައިން މި ދިމާވެދާނެ ހަމަ އަނެއް މައްސަލަޔަކީ، އަޅުގަނޑުމެންގެ މިހާރު މި ދިރިއުޅުމުގެ ވައްޓަފާޅި ބިނާވެފަ ހުރި މި ގޮތުން ބައްލަވާ ޝޭޚް މައުމޫން، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުވެއްޖެ. އަޅުގަނޑުމެންގެ ދަތުރުފަތުރުގެ ނިޒާމް އަވަސްވެއްޖެ. އަޅުގަނޑުމެން ވަޒީފާއަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ފަސްގަނޑު ދޫކޮށްފަ ބޭރަށް ދާން ފަށައިފި. އަޅުގަނޑުމެން އާމްދަނީ ހޯދާނެ އެކި އެކި މަސައްކަތް ކުރަން ފަށައިފި. ތައުލީމް ހޯދުމަށްޓަކާ އެތަން މިތަނަށް އަޅުގަނޑުމެން ދަތުރު ކުރަން ފަށައިފި. އަދި އެތަންތަނުން އަޅުގަނޑުމެން ޒަވާޖީ ހަޔާތްވެސް ޚިޔާރު ކުރަން ފަށައިފި. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކަން ދިމާވާ ގޮތުން. އޭގެ ތެރެއިން ދިމާވެދާނެ އެއް މިސާލެއް މިއީ، ދިވެހި ފިރިހެނަކު ރާއްޖެއިން ބޭރު އަންހެނަކާ މިސާލަކަށް ކައިވެނި ކުރަނީ. ކައިވެނި މި ކުރަނީ އެ ރާއްޖެއިން ބޭރު އެ އަންހެނާ ނިސްބަތްވާ ޤައުމެއްގަ އެމީހުންގެ ޢުރުފެއްގެ ތެރެއިން، އެމީހުންގެ އާދަކާދައިގެ ތެރޭގަ ކައިވެންޏެއް ކޮށްގެން މި އުޅެނީ. މިސާލަށް. އަދި އެ ދެމީހުން، އެމީހުންގެ ކައިވެނި ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީ ކުރުމެއް ނެތި އުޅެނިކޮށް ކުއްޖަކު މި ލިބެނީ. ލިބިގެން އެ ކުއްޖާ ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީ ކުރަން ވެގެން، އަދި ކައިވެނި ރަޖިސްޓްރީ ކުރަން ވެގެން މިސާލަކަށް މި މީހުން މި އަންނަނީ. އާ ތަނުން އަންހެނާ ފިލައިގެން މިދިޔައީ. އަންހެނާ ފިލައިގެން މިދިޔައީ. ދެން އެއްކަލަ ކުއްޖާ ނިސްބަތް ކުރާނީ ކާކަށް؟ ހެކިން ހޯދޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ހެކިން ހޯދާނެ ގޮތެއް ވެސް ނެތް. އެއްކަލަ ކުއްޖާގެ ޖިންސިއްޔާ ކަނޑައަޅާނީ ކިހިނެއް؟ ނެޝަނަލިޓީ ނެތް. ނެޝަނަލިޓީ ނެތް. ކޮން ގައުމަކަށް ނިސްބަތްވާ ގައުމަކަށް ނިސްބަތްވާ؟ އެއީ ރަޖިސްޓްރީ ކުރުމެއް ނެތި އޮތް ކައިވެންޏަކުން ލިބިފަ ހުރި މިސާލަކަށް ކުއްޖަކު. އަޅުގަނޑު ވެސް ދަންނަވަން ވީނުތޯ ކުއްޖަކު ހޯދާ، މި ތާކުން ހޯދައިގެން އައިސް މި އަޅުގަނޑު ކުއްޖަކީ. އެކަހަލަ ކަމަކަށް ނޫންތޯ ވާނީ. އެހެންވެ، އެއީ މިސާލަކަށް ފިރިހެނާ ލިބޭ އެއް ދަތިތައް މީ. ހަމަ އެ ބީދައިން ދެން އަޅުގަނޑު ބަލަމާ ހިނގާބަލަ. މި އަނތްބަކަށް ނުވަތަ އަންހެނަކަށް ލިބޭނީ ކޮން ކަހަލަ މި ދަތިތަކެއްތޯ އުނދަގޫތަކެއްތޯ؟ ފުރަތަމަ ކަމަކީ މި ކައިވެންޏަކަށް އެ ދެމީހުންގެ މި ދެންނެވިހެން ކައިވެނި ކޯޓުން ބޭރުގަ ކުރާ ކައިވެންޏަކަށް ފަހުގަ އެ އަންހެނާޔަށް އެ ކައިވެނިމަތީގަ ދެމިހުރެވޭނެ ގޮތް ނުވެ ހިނގައިދާނެ ސަބަބުތައް ހުންނާނެތޯ ބައިވަރު. އޭގެ ސަބަބަށް މެދުވެރިވެދާނެ. މިސާލަކަށް ނަފަޤާގެ ވާހަކަ ވިދާޅުވެ، ކުރީގަ ތިބޭފުޅުން ޕްރޮގްރާމެއްގަ ވިދާޅުވެއްޖެ ކަމަކަށް. ނަފަޤާގެ ވާހަކަ. ދެން އައިސް މި އަދި އެމީހުން، މި ފިރިމީހާގެ ފަރާތުން އަނބިމީހާ ލިބެންޖެހޭ ފުރިހަމަ ރައްކާތެރިކަން ނެތި. އަދި އަނބިމީހާއަށް ފިރިމީހާގެ ފަރާތުން އަނިޔާވެރިކަން ލިބެނީ. މިހިރަ ހުރިހާ ކަންތައްތައް ހުރިއިރުގަ އެ އަންހެނާ އެ ފިރިހެނާ ގާތުން ކައިވެނި ރޫޅާލުމަށް ޝަކުވާ ހުށަހަޅަންދާނީ ކާކު ގާތަށްތޯ؟ އެއްކަމެއް ވެސް ނެތް ކުރެވޭ. އެއްކަމެއް ވެސް ނެތް ކުރެވޭކަށެއް. އެއްވެސް ތަނެއްގަ އޮތީކީ ނޫން. އެއްވެސް ތަނެއްގަ އޮތީކީ ނޫން އެމީހުންގެ ކައިވެނީގެ ރަޖިސްޓްރީ. މި ހިނގާފަ ހުރި ހާދިސާތައް އިނގޭތޯ؟ ދިމާވެފަ ހުރި ކަންތައްތައް. ނަފަޤާ ނުލިބިގެން، ކައިވެނީގަ ނަފަޤާ ނުލިބިގެން އެ އަންހެނާ ޝަކުވާ ހުށަހެޅޭނެ ގޮތެއް ނެތް. އަނެއްކާ ގާނޫނުގަ ބުނޭ ނަފަޤާ ނުލިބިއްޖެ ކަމަށް ވާނަމަ، އެ ފިރިހެނާ ގާތުން ވަރިވެވިދާނެ. އިނގޭތޯ؟ އެކަމަކު ނަފަޤާ ނުލިބޭ ކަން ކޯޓަށް އެބަ އެނގެން ޖެހޭ ވަކި ތަރުތީބަކުން ރަސްމީ ގޮތެއްގަ ވަކި މިންވަރަކަށް. އެކަމަކު އެ އަންހެނާ އެ ފުރުސަތު ހޯދާނީ ކިހިނެއް؟ ކޮންތާކަށް ދާނީ؟ ކުރެވޭނެ ކަމެއް. އަނެއްކަމަކީ، ގާނޫނުގަ އެ ބުނޭ، ގާނޫނުގަ ބުނާ އުސޫލުގެ މަތީން، އެ އުސޫލުގެ މަތީން ކައިވެންޏެއް ކޮށްގެން މެނުވީ ދެމަފިރީންގެ ގޮތުގަ އެއްތަނެއް ގުޅުމަކީ އެ ޤާނޫނީ ކުށެކޭ. ގާނޫނީ ކުށެކޭ. އެހެންވީމަ އެއްކަލަ އަންހެނާ ގާނޫނުގެ ތެރޭ ވެސް މިއޮތީ ކުށެއް ކުށްވެރިވެފަ. އަދި ހަމަ އެ ބީދައިން މިސާލަކަށް އެކަހަލަ ކައިވެންޏެއްގެ މަތީގަ ތިބެފަ ދެ މީހަކު ވަރިވިޔަން. އެ މީހުންގެ އަމިއްލަ އުސޫލުން ވަރިވެސް ވާނެތާ. ދެން ނުކުންނާނެތާ ކުދީންގެ ހައްގުތައް. އަޅުގަނޑުމެންނަށް ހަމަ ހުރިހާ އެންމެންނަށް އެބަ އެނގޭ މި އުސޫލުން ކައިވެނި ކުރާ މީހުން ކުދީންނަށް ޚަރަދު ކުރުމަކީ ބައްޕަގެ މައްޗަށް ލާޒިމު ކަމެއްކަން. ދެން އެ އަންހެނާ އެއްކަލަ ފިރިހެނާ އޭނަ ވަރިކޮށްފަ ދިޔައިމަ، ދެން އެއްކަލަ ކުދީންގެ ޚަރަދުތައް ހޯދަން އޭނަ ކޮންތާކަށް ދާނީ؟ އެ ޚަރަދުތައް ހޯދުމަށް އޭނަ ކާކު ގާތުގަ ޝަކުވާ ކުރާނީ؟ ކުރެވޭނެ އެއްވެސް ތަނެއް. އަދި ހަމަ އެ ބީދައިން އެފަދަ ހާލަތެއްގަ، އެފަދަ ހާލަތެއް މެދުވެރިވެގެން މި ލިބިފަހުރި ކުއްޖަކު، ފިރިހެނަކަށް ލިބިދާނެ ހަމަ ދަތިކަމެއް މީ. އެގޮތަށް ލިބިފަހުރި ކުއްޖެއްގެ، އެ ކުއްޖަކަށް، ކުއްޖާގެ މަންމަގެ ފަރާތުން އަނިޔާ ލިބި، މަންމަގެ ފަރާތުން އިހުމާލުވެގެންދާ ހާލުގަ ކުއްޖާގެ ބައްޕަ އެ ކުއްޖާއަށް އެހީތެރިކަން ހޯދަން ދޭން ބޭނުންވެއްޖެ ކަމުގަ، ޙަޟާނަތުގެ ހައްގު ހޯދުމަށް އެދޭ ކަމުގަ، ކޮންތާކަށް އެ ފިރިހެނާ ދާނީ؟ ރަޖިސްޓްރީ ކުރެވިފައި އެއްވެސް ތާކު. ދެން އަޅުގަނޑުމެން އެ ދަރީންނަށް ނުވަތަ ކުދީންނަށް ލިބޭ ގެއްލުންތަކަށް ބަލާއިރުގަ، ގާނޫނުގަ ބުނެފަވާ ގޮތަށް ކައިވެންޏެއް ކޮށްފަ ނުވާ ކަމުގަ ވަނީނަމަ، މި ކުދީން އެ ކުދީންގެ އަސްލު ބައްޕަ މި ގޮތުގަ އެ ކުދީންގެ ނަސަބުގަ ވާ ބައްޕަޔާ ދިމާލަށް ގާނޫނީ ގޮތުން ބައްޕައޭ ބުނެވޭނެ ގޮތެއް މުޖްތަމަޢު ތެރޭގަ ތިބި ކުރިން ވިދާޅުވި ފަދައިން އެ ކުދީންނަށް ބުލީ ކުރުމާ، އެ ކުދީންނަށް ފުރައްސާރަ ކުރުމާ، މި ކަހަލަ ކަންކަން. ޝޭޚް، އަޅުގަނޑު އިނގޭތޯ މިތީގަ އެހެން މިސާލަކަށް ދާ އިނގޭތޯ. އަޅުގަނޑުމެން އެއްފަހަރެއް ހަމަ މި ދިމާވި ކަމެއް އިނގޭތޯ މި ބައްޕަޔަކު އިނގޭތޯ، ފިރިޔަކު ބައްޕަޔަކު މި އަންނަނީ މި ތިމަންނަ ދަރިފުޅު އެބަޖެހޭ ސްކޫލަށް ވައްދަން އިނގޭތޯ. ދެން ދަރިފުޅު ސްކޫލަށް ވައްދަން ބައިރަކު އައިޑީ ކާޑެއް ނެތޭ. ދެން އައިޑީ ކާޑު ހައްދަން އެތަނަށް ދިޔައިމަ ބުންޏޭ މި ފުންދުގެ ސެޓްފިކެޓާ މި ހުރިހާ މި ކަންތައްތަކެއްގެ ވާހަކަ. ދެން އެ ހިސާބަށް ދިޔައިރު ވާގޮތަކީ މި ތިމަންނަމެންގެ ކައިވެނި މިކޮޅުގަ ރަޖިސްޓްރީ ވެފައެއް ނޯންނާނެ. ދެން ތިމަންނަމެން ކޯޓުން ބޭރުގެ ކައިވެނި ކުރީ. އެ ކުރިން މިދެންނެވި އަޅުގަނޑުމެންގެ މައުޟޫގަ މި ބުނާ މިންގަނޑަށް މިގޮތަކީ އެއްކަ ސުންނަތުގަ އަންގަވާފަ މިހެންނޭ ކިޔާފަ އެގޮތަށް މި ކައިވެނި ކުރީ. ދެން ކޮންމެއަކަސް ދެން އެކަން ތިމަންނަމެންނަށް ކުރެވިފައި މިއޮތީ. ދެން ތިމަންނަ މިހާރު ބޭނުން މިކަން ރަނގަޅު ކުރަން. ދެން އެހެންވީމަ މިކޮޅުން އިސްލާމިކް މިނިސްޓްރީން ތިމަންނަ ދޭންވީނުންހޭ ލިޔުމެއް. މިއޮތީ ތިމަންނަމެން ކައިވެނި ކޮށްފައިކަމުގެ ލިޔުމެއް މިތިބީނުންހޭ، ހެކިވެރިންގެ ވާހަކަވެސް މިއޮތީނުންހޭ މި ހުރިހާ އެއްޗެތަކެއް. އެހެންވީމަ މިކޮޅުން ދޭންވީނުންހޭ ދެން ލިޔުމެއް ތިމަންނަމެންނަކީ ދެމަފިރިންކަން އަންގައިދޭ ލިޔުމެއް. އޭރަށް ދެން ތިމަންނަމެންނަށް މި ފެމިލީ ކޯޓަށް ދިޔާމަ ތިމަންނަމެން ދަރިފުޅު ވާހަކަ މި ތިމަންނަ ކައިވެނި ރަޖިސްޓްރީ ވެގެންނޭ ދަރިފުޅު އައިޑީ ކާޑު ހެއްދެން ވެސް މި އަންނަނީ. މި އަންނަނީ އަސްލުގަ މި އަޅުގަނޑުމެންނަށް ދިމާވާ މައްސަލަތައް މި އަންނަނީ. މިކަހަލަ ބައިވަރު މައްސަލަތައް އަންނާތީވެ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އިސްލާމީ ޝަރީއަތުގަ މި އޮންނަނީ ފިޤުހުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ މި އަސްލު ކައިވެނި ރަޖިސްޓްރީ ކޮށްފަ އޮތުމުގެ މުހިއްމުކަމުގެ ވާހަކައެއް ބޮޑަށް އިޝާރާތް ކުރެވިފަ މި ސަބަބަށްޓަކާ. އަޅުގަނޑު ހިތަށް އެރީ މި ނުކްތާ ހަމަ އަޅުގަނޑުމެންގެ މި ވަގުތު އަޅުގަނޑު ހަނދާން މި ވަގުތު ވެސް ވަރަށް ކުޑަތަން ވެއްޖެ. ހިތަށް އެރީ ހަމަ އެ ޕޮއިންޓް ހަމަ ފާހަގަކޮށްލާނަން. އިނގޭތަ؟ އަދިވެސް މި މައުޟޫގަ ދައްކަން އަޅުގަނޑުމެން ހުރި ވާހަކަ އެބަހުރި. ޚާއްޞަކޮށް މި އަޅުގަނޑުމެންނަށް ދިމާވާ ދަތިތަކުގެ ވާހަކަ ވަރަށް ގިނައިން އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ލިބިފައި ވަގުތުކޮޅު މިހާ ހިސާބުން ހަމަވީމާ، އަޅުގަނޑުމެން ނިންމާލުމުގެ ކުރިން ދެބޭފުޅުންނަށް ވެސް ކުޑަ ވަގުތުކޮޅެއް އަރުވާނަން. އެއީ އެންމެ ފަހު ޖުމްލައަކަށް ކީކޭތޯ ވިދާޅުވަން ބޭނުންވަނީ، މި ކޯޓުން ބޭރުގަ ކައިވެނި ކުރުމާ ބެހޭ ގޮތުން ކިހާވަރެއްގެ ކަމެއްކަން؟ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މި ވަޢުޔު ފަތުރާ ފަރާތްތަކުން އިނގޭތޯ؟ މިކަން މިގޮތަށް ނުކުރައްވާށޭ. އެއީ ރަނގަޅު ގޮތެއް ވެސް ނޫނޭ. އަދި ހަމަ އެބީދައިން މިކަންތައްތަކުގެ ތެރޭގަ އެއީ އެންމެ ގޯސް ކަމެއް ކަމުގަ ދެކިގެން އެ މީސްތަކުންނަށް ބަދުބަސް ބުނާ، އެ ބުނުން ވެސް އެއީކީ ރަނގަޅު ކަންތަކެއް ނޫނޭ. އަޅުގަނޑުމެން ތެރޭގަ މިހާރު މި ޢަމަލު ކުރުމަށްޓަކާ ހެދިފަވާ ޤާނޫނުތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކަށް ތަބާވެގެން އަޅުގަނޑުމެން ކުރިއަށް ހިނގައްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން ތެރޭގަ މިދެންނެވި މައްސަލަތަކެއް ނުނުކުންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި އޮންނަނީ މި ޤާނޫނުތައް ހެދިފަ މި ސައްދު ޒަރީޢާގެ ތެރެއިން. އުސޫލު ފިޤުހު ތެރެ އަޅުގަނޑުމެން ގަވާއިދުތަކުގެ ތެރޭގަ މިހިރީ. އެހެންވީމަ ކަމެއް ހާސިލުކުރުމަށް ޝަރުޢު ކަނޑަ ވާޖިބެއްވެސް މީހަކު ކުރަން އެދޭ ކަމެއް. އެކަމެއް ކޮށްގެން މެނުވީ ވާޖިބެއް ފުރިހަމަ ނުވާ ކަމުގަ ވަނީނަމަ އެކަމަކީ އޭނައަށް އޮތް ވާޖިބެކޭ. ޝޭޚް މައުމޫން. މި އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި ކޯޓުން ބޭރުގަ ކައިވެނި ކުރުމުގެ ވާހަކައިގެ ތެރެއިން އޭގެ ސަބަބުން މި މުޖްތަމަޢަށާ އަދި އެ ދެމީހުންގެ ޙައްޤު، ދެމަފިރިންގެ ޙައްޤުތަކަށްވެސް ލިބޭ އުނިކަން ކުރިން ޝޭޚް މައުސޫމް ފާހަގަކުރި ދެމަފިރިން ލިބޭނެ އުނިކަމުގެ ވާހަކަ އަދި އޭގެ ތެރެއިން ދެން ކުރި ފަހުން އަޅުގަނޑު ފާހަގަކުރި ތަކަށް ދަރިފުޅަށް ލިބޭނެ އުނދަގޫތަކުގެ ދަރިންނަށް ކުރާނެ ނޭދެވޭ އަސަރު މިސާލަކަށް ނިސްބަތްވުން، ނަސަބު ނިސްބަތްވުން އެވެސް އެބަ އުނިވެގެން އެބަދޭ. މިކަހަލަ ބައިވަރު ކަންތައްތަކެއްގެ ތެރެއިން ހަގީގަތުގަ ވަންނަން ނުޖެހޭ ކަންތައްތަކެއްގެ ތެރެއަށް ވަދެގެން ދާން ފުރުސަތު އެބަ ހުޅުވޭ އެ އުސޫލުން ބޭރުވީމަ. އެހެންވީމަ އުސޫލުގެ ތެރެއަށް އަޅުގަނޑުމެން އަންނަން ހިނގާށޭ. މިފަދަ ފިކުރެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމައެކަނި ބަލަންވީކީއެއް، މި އަޅުގަނޑުމެން ބަލަން ޖެހެނީ މި ފިޤުހުގަ ބަޔާން ކުރެވިފަ އެބަހުރޭ، އުސޫލުތަކެއް ހަމަތަކެއް އެބަހުރޭ. އެ އުސޫލުތަކާ ހަމަތަކަށް އަޅުގަނޑުމެން ބަލަން ޖެހެނީ ހަމައެކަނި އެންމެ ޙަދީޘަކަށް ނުވަތަ އެންމެ އާޔަތެއްގަ ބަޔާންކޮށްފަ އޮންނަ ވާހަކައެއްގެ އަލީގަ އަޅުގަނޑުމެން އެކީގަ ގޮތް ނިންމުން އެ ރަނގަޅު ގޮތަކަށެއް ނުވާނެ. އޭގެ ބަދަލުގަ ޢިލްމުވެރިން އެއާމެދު ވިދާޅުވެފަ އޮންނަ ބަސްފުޅުތަކަށްވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. ބަލާފައޭ އަޅުގަނޑުމެން ގޮތް ނިންމަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ހަމަ އެކަހަލަ އަނދަވަޅަކަށް ވެއްޓުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑަށް އޮންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް އަޙްމަދު މައުމޫނަށާ އަދި ޝޭޚް އަޙްމަދު މައުސޫމަށް. އަޅުގަނޑުމެންގެ ގަޑި ހަމަވުމާއެކު އަޅުގަނޑުމެންގެ ޓީމުން މި ޖެހެނީ މިއަދު ތިބޭފުޅުންނާ ވަކިވާން. އެހެންނަމަވެސް، ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް ހަމަ މިފަދަ ފުރުސަތެއްގަ އަޅުގަނޑުމެން ބައްދަލުކުރުމުގެ އުއްމީދުގަ މި ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ބައްދަލުކުރާނަމު. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.